राम राम हरे कृष्ण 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 हरे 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 राम राम हरे कृष्ण అందరికి ఇస్కాన్ మ్యాంగ్లూరు వారి తరపున కొనసాగుతున్న 18 రోజుల్లో భగవద్గీత అవగాహన తరగతిలో అందరికీ 14వ అధ్యాయానికి స్వాగతం పలుకుతూ ఉన్నాం. దేవాది శ్రీకృష్ణుడు అర్జునుని ద్వారా మానవ జాతిని ఉద్ధరించడానికి సకల వేదాల శాస్త్రాల సారంగా భగవద్గీతను ఉపదేశించి ఉన్నారు. కాబట్టి మనము ఇస్కాన్ వారి గురువర్యులు ఇస్కాన్ వ్యవస్థాపక ఆచార్యులు శ్రీల ప్రభుపాదుల వారు యథాతథంగా రచించిన భగవద్గీత సారాంశాన్ని విని అవలంబించి అర్థం చేసుకుని జీవనంలో మనం వ్యవహారంలో ఉంచుకున్నట్లయితే మన మానవ జీవనం యొక్క అత్యుత్తమ లక్ష్యమైనటువంటి ఆ వైకుంఠ ప్రాప్తి భగవత్ ప్రాప్తి జరగడానికి జీవనం అత్యుత్తమంగా వెలుగొందటానికి అవకాశం లభిస్తుంది. కాబట్టి అద్భుత అవకాశాన్ని మనందరికీ ఆ భగవంతుడు కల్పించినందులకు గురుదేవులకు భగవంతునికి అనేకానేక శతకోటి ప్రణామాలు తెలియజేస్తూ మొదటగా భగవంతుని మరియు గురుదేవులను ప్రార్థించి ముందుకు వెళ్ళే ప్రయత్నం చేద్దాం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూప కథా మహ్యం దదాతి స్వపదాంతికం. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. భక్తులందరికీ హరే కృష్ణ, ప్రభులకు హరే కృష్ణ, మాతాజీలందరికీ హరే కృష్ణ. సో మూడో విభాగంలో ఉన్నాం. మొదటి 6 అధ్యాయాల్లో భగవద్గీతలో భగవంతుడు వివిధ మార్గాలన్నింటినీ సూచించారు. కర్మ, జ్ఞాని, అష్టాంగ యోగ, భక్తి యోగాకు సంబంధించినటువంటి ఇంట్రడక్షన్ లాగా వివరించడం జరిగింది. మధ్యలో ఉన్న 6 అధ్యాయాలు 7, 8, 9, 10, 11, 12 అధ్యాయాల్లో చాలా డీటెయిల్డ్గా వివరించారు భక్తి యోగం గురించి. నిజమైన జ్ఞానం ఏమిటి, భగవంతుడు ఎవరు, మనమెవరము, భక్తి ఎలా చేయాలి, భక్తి ఎందుకు ప్రాశస్త్యమైనది అన్న విషయాలు సంపూర్ణంగా వివరించారు. చివరి 6 అధ్యాయాల్లో భగవంతుడు మానవ రూపంలో ఉన్న మనకి ఈ శారీరక పటుత్వము, ఆహారము, లక్షణాలు, మన గుణాలను ఎట్లా మనము అలవాటు చేసుకోవాలి, ఎట్లా మనల్ని మనము ఉద్ధరించుకోవాలి, మనల్ని ఎట్లా విశ్లేషించుకొని ఉత్తమ మార్గం వైపు వెళ్ళాలి అన్న విషయాల్ని సూచిస్తూ ఉన్నారు. దాంట్లో భాగంగానే మీ అందరికీ కూడా 14వ అధ్యాయానికి స్వాగతం పలుకుతూ ఉన్నాం. హరే కృష్ణ. గుణత్రయ విభాగ యోగం అంటాము 14వ అధ్యాయాన్ని. గుణము అంటే మన అటిట్యూడ్, మన క్యారెక్టర్, మన గుణము అంటాం కదా. ఆ గుణాలు 3 రకాలుగా ఉన్నాయని భగవంతుడు తెలియజేస్తా ఉన్నారు. సో కాబట్టి ఆ గుణాలు ఏంటివి, అవి మనలో ఎలా ఉన్నాయి, వాటిని అబ్జర్వ్ చేస్తూ మనల్ని గమనిస్తూ ఆ గుణాలలో ఏవి మంచివో వాటి వైపు వెళ్తూ, ఏవి పనికిరాని గుణాలు ఉన్నాయో వాటిలో మనకి ఏమున్నాయో మనల్ని మనం విచారణ చేసుకుని విశ్లేషించుకుని మంచి గుణాల వైపు వెళ్ళడానికి, తద్వారా భగవత్ ప్రాప్తి కలగడానికి దారి చూపించారు భగవంతుడు. కాబట్టి ఆ గుణాల గురించి ఏం చెప్పారో విని అర్థం చేసుకునే ప్రయత్నం చేద్దాం. శ్రీ భగవానువాచ పరం భూయః ప్రవక్ష్యామి జ్ఞానానాం జ్ఞానముత్తమం యజ్ఞాత్వా మునయః సర్వే పరాం సిద్ధిమితో గతాః. భగవంతుడు తెలియజేస్తా ఉన్నాడు. దేవాది దేవుడు శ్రీకృష్ణుడు దేనిని తెలుసుకోవటం ద్వారా మునులందరూ అత్యున్నత పరిపూర్ణతను సాధించారో అట్టి సమస్త జ్ఞానాల్లో ఉత్తమమైన ఆ దివ్య జ్ఞానాన్ని తిరిగి నీకు చెబుతానయ్యా అని అర్జునునికి దేవాది దేవుడు తెలియజేస్తా ఉన్నారు. కాబట్టి మన చరిత్రలో, మన సంస్కృతిలో, మన సనాతన సాంప్రదాయంలో మునులకు ఉన్నటువంటి విశిష్టత చాలా చెప్పలేనిది. వాళ్ళే గురువులుగా ఉండి ఆ భగవంతుని శాస్త్ర సారాన్ని కామన్ మ్యాన్కి, సాధారణ జీవికి అందించినటువంటి విశిష్టత ఋషులది, మునులది. అందుకే ఋషి సంస్కృతి అంటారు మన హైందవ సంస్కృతి. అందుకే ఆ కాలంలో ఉన్న గొప్ప గొప్ప చక్రవర్తులు,
ప్రపంచాన్ని సైతం ఏలిన చక్రవర్తులైన ఋషుల మునుల యొక్క సూచనలను ఆధారంగానే రాజ్యపాలన చేశారు. కాబట్టి ఆ ఋషిమునులకు ఎంత గౌరవం ఇయ్యాలో అంత గౌరవాన్ని ఇచ్చారు. ఎలా పూజించారో అలా పూజించారు. వారి మాట ప్రకారమే ప్రపంచాన్ని ఏలారు కాబట్టే వారికి, వారి ప్రపంచంలో ఉన్నటువంటి పురజనులకు, జనులకి కాదు జీవులందరికీ కూడా ఉత్తమమైన జీవనంతో పాటు తదనంతరం ఉత్తమ గతులే లభించాయి. కాబట్టి అలా యుగాలు మారుతూ, కల్పాలు మారుతూ వచ్చినా కొద్దీ యుగ ప్రభావం వలన, ముఖ్యంగా కలియుగంలో ప్రభావం వలన మనకు ఆ విశిష్టత దెబ్బతినే ప్రభావం ఉన్నదనే ముందు జాగ్రత్తగానే దేవాది దేవుడు కృష్ణుడు అర్జునుని ద్వారా ఆ శక్తియుక్తులను, ఆ మర్మాలను, ఆ సీక్రెట్స్ ని మనకు తెలియచేయటానికే భగవద్గీతను ఉపదేశించారు. దాన్ని మన ఇస్కాన్ వ్యవస్థాపక ఆచార్యులు శ్రీల ప్రభుపాదుల వారు యథావిధిగా దాని అర్థం ఏమాత్రం ఇంకో రకంగా కాకుండా ఉన్నది ఉన్నట్లుగా వచ్చేటట్టుగా ఈ 21st సెంచరీలో ఉన్న ఈ మన స్పీడ్ లో ఉన్న కంప్యూటర్ మనకి అర్థం కావడానికి వీలుగా చాలా చక్కగా విశ్లేషించారు. దాన్ని మన ఇస్కాన్ మ్యాంగ్లూరు నుంచి నా మనీష్ఠాదాస్ ప్రభుజీ నేతృత్వంలో, శ్రీ వాసాంగాన్ దాస్ ప్రభుజీ, అనేక ప్రభుజీలు, అనేక అడ్మిన్స్ నేతృత్వంలో మనకి కోర్సు ఆన్లైన్ లో ఏర్పాటు చేయడం జరిగింది. ఏమాత్రం కష్టము, ఏమాత్రం చిన్న ఇబ్బంది లేకుండా మనం ఉన్న చోట, మన ఇంట్లో, మన డివైస్ లో, ఫోన్ లోనో, ల్యాప్టాప్ లోనో, ట్యాబ్ లోనో కనెక్ట్ అయ్యి కూర్చున్న చోటునే చాలా చక్కగా భగవద్ విషయాలు వినే అద్భుత అవకాశం లభించింది. కాబట్టి భగవంతునికి సదా కృతజ్ఞులమై, గురుదేవులకు సదా కృతజ్ఞులమై నేర్చుకుని అవలంబించే ప్రయత్నం చేద్దాం. కాబట్టి ఇక్కడ ఏం తెలియజేస్తున్నారు? ఏ మునులైతే, ఏ ఋషులైతే అత్యున్నత పరిపూర్ణత తెలుసుకోవడానికి ఏం తెలుసుకున్నారో, ఏ జ్ఞానాన్ని పెంపొందించుకున్నారో, ఏది ఫాలో అయ్యారో ఆ విషయాలు చెప్తానని మనకు తెలియజేస్తా ఉన్నారు భగవంతుడు. హరే కృష్ణ, హరే కృష్ణ, హరే కృష్ణ, కృష్ణ కృష్ణ హరే హరే, హరే రామ, హరే రామ, రామ రామ హరే హరే. ఇదం జ్ఞానముపాశ్రిత్య మమ సాధర్మ్యమాగతాః సర్గేపి నోపజాయంతే ప్రళయేన వ్యధంతి చ. ఈ జ్ఞానాన్ని ఆశ్రయించిన వారు నన్ను చేరుకుంటారు. ఏ జ్ఞానం ఉత్తమమైనదో, ఏ జ్ఞానం అత్యున్నతమైనదో, ఏ జ్ఞానం ద్వారా పరిపూర్ణత సిద్ధిస్తుందో ఆ జ్ఞానాన్ని ఆశ్రయించి దాన్నే నమ్ముకుని, దాన్ని పెంపొందించుకుంటూ, దాన్ని సాధన చేస్తే భగవంతుణ్ణే చేరుకుంటానని భగవంతుడే తెలియజేస్తున్నాడు. ఆ విధంగా స్థిరుడైన వారు సృష్టి సమయంలో మరలా మరలా జన్మించాల్సిన అవసరం లేదు. కాబట్టి అనేక జన్మలలో పునరపి మరణం జననాల చక్రంలో చిక్కుకొని కల్పాంతరాలలో అన్ని యుగాలైన తర్వాత కల్పాంతరమైనప్పుడు, యుగాంతమైనప్పుడు సకల సృష్టి భగవంతునిలో, మహావిష్ణువులో లీనమైపోతుంది. అప్పుడు ఈ జీవులందరూ ఆయనలో నిశ్చలమైపోతారు. అనేక యుగాల అనంతరం మళ్ళీ సృష్టి మొదలవుతుంది, రచన. అప్పుడు ఆయా కర్మల ఫలితంగా మళ్ళీ కొత్త జీవనాన్ని అవలంబిస్తూ ఉంటారు. కానీ ఏ జీవైతో భగవంతుని పరిపూర్ణ భక్తిలో లీనమై భగవంతున్నే చేరుకున్నారో వారికి మళ్ళీ మళ్ళీ ఇలాంటి చక్రంలో తిరిగి అనేక జీవరాశులు నరక, స్వర్గ, భూలోకాల్లో తిరగాల్సిన అవసరం లేకుండా అత్యున్నతమైన తురియావస్థ భగవంతుని సేవలో వైకుంఠలోక ప్రాప్తి జరగడానికి అవకాశం ఉంటుందని, ప్రళయ సమయంలో ఏమి నాశనం పొందేటువంటిది కానీ ఆ బాధ గురించి కొంతైనా ఆలోచించాల్సిన అవసరం లేకుండా ఆ అత్యుత్తమ స్థితిని చేరుకుంటారని భగవంతుడు తెలియజేస్తూ ఉన్నారు. హరే కృష్ణ, హరే కృష్ణ, కృష్ణ కృష్ణ హరే హరే, హరే రామ, హరే రామ, రామ రామ హరే. మమ యోనిర్ మహత్ బ్రహ్మ తస్మిన్ గర్భం దదామ్యహం సంభవః సర్వభూతానాం తతో భవతి భారత. భరత కుమారార్జున, బ్రహ్మము అని పిలువబడే మహాతత్వము పుట్టుకకు కారణము. పరబ్రహ్మం అంటాం, బ్రహ్మం అంటాం. కాబట్టి మహావిష్ణువు నుంచి బ్రహ్మ, ఆ బ్రహ్మ ద్వారానే సకల సృష్టి ప్రతి లోకంలో జరుగుతూ ఉంటుంది. కాబట్టి బ్రహ్మనే సకల జీవులకు కారణంగా, అది ఆ బ్రహ్మ, ఆ మహావిష్ణువు తత్వం నుంచి వచ్చి ఉంటారు. ఆ మహావిష్ణువు ఆ శ్రీకృష్ణ పరమాత్మ తత్వంలో ఒక అంశం. ప్రధానాలను సాధ్యం చేసే విధంగా ఆ బ్రహ్మంలో నేను బీజ ప్రదానం చేస్తాను. ఒకటి బ్రహ్మ నుంచి సకలం వచ్చింది నిజమే, కానీ బ్రహ్మకు ఆ శక్తి గాని, బ్రహ్మ ఆలోచన గాని, బ్రహ్మ యొక్క ఆ బీజం గాని నేనే. ఆ బ్రహ్మకి నేను ద్వారానే
బ్రహ్మ ద్వారానే ఇలా అసలు జరుగుతుంది అని ఆ సీక్రెట్ మనకు తెలియజేస్తా ఉన్నారు దేవాది దేవుడు శ్రీకృష్ణుడు. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే రామ్ హరే రామ్ రామ్ స్తవయోనిషు కౌంతేయ మూర్తయః సంభవంతి యాని అహం బీజ ప్రదప్పిత. ఓ కౌంతేయ, ఈ భౌతిక ప్రకృతిలో ఉంచడం ద్వారానే అన్ని జీవులు ప్రకటమయ్యాయని మరియు నేను వాటికి విత్తనమిచ్చే తండ్రిని అర్థం చేసుకోమని భగవంతుడు తెలియజేస్తా ఉన్నారు. కాబట్టి ఎట్లా ఒక చెట్టు నుంచి విత్తనం ద్వారా అనేక చెట్లు మొలకెత్తుతాయో అట్లా సకల జీవుల యొక్క ఈ ఉద్భవానికి శారీరకంగా మనం జన్మ తీసుకోవటానికి, జన్మ తీసుకుంటేనే కదా మానవ జన్మ వస్తేనే కదా మనం అత్యుత్తమమైన భగవంతుని సేవ చేసి భక్తి చేసి భగవంతుని పొందడానికి ఆ దారి దొరికేది. కాబట్టి అన్నింటికీ అన్న జీవరాశులకు ముఖ్యంగా మనుషులమైన మనకి, ఎందుకు మనుషులైన మనకంటే శాస్త్రం తెలియజేసినట్టుగా భగవంతుడు చెప్పినట్టుగా మనిషికి అర్హత లభించింది భగవంతుని పొందటానికి, ఉపాసన చేయటానికి, భక్తి చేయటానికి. కాబట్టి అట్లా ప్రతిదానికి ప్రకటితమయ్యే ప్రతి జీవికి భగవంతుడే మూల కారణం. బ్రహ్మ ద్వారా మనం వచ్చిన ఆ బ్రహ్మము కూడా మూల కారణం భగవంతుడే. అందుకే భగవంతుణ్ణి సర్వకారణ కారణుడు అన్నాం. కాబట్టి అనంత కోటి బ్రహ్మాండ నాయకుడు అన్నాం. అందుకే ఆయన కల మనము వర్ణిస్తూ మనం భగవంతుని పూజిస్తూ ఉంటాం. కాబట్టి అట్లా మనం అర్థం చేసుకుంటే ఆయన మనవాడని, మనకు గురించి బాధ్యత ఉన్నవాడని, మనకి ఆనందాన్ని ఇవ్వటానికే ఆయన నిరంతరం మన హృదయంలో కొలువై ఉంటారని మనం ఎప్పుడూ మర్చిపోకుండా నిరంతరం స్మరణ చేస్తూ భక్తి చేయడానికి సూచన చేస్తూ ఉన్నారు. హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ్ రామ్ రామ్. సత్వం రజస్తమ ఇతి గుణాః ప్రకృతి సంభవాః నిబధ్నంతి మహాబాహో దేహే దేహినమవ్యయం. అర్జున, భౌతిక ప్రకృతిలో మనం అందరం ఉన్నాం కదా. ఈ ప్రకృతి అంతా సత్వ రజ తమో అనే 3 గుణాలను కలిగి ఉంటది. కాబట్టి ప్రతి వ్యక్తిలో ఈ 3 గుణాల కలయికతో ఉంటాం. వ్యవహార సమయంలో సందర్భాన్ని బట్టి, మన ఆలోచనను బట్టి, కర్మ ఫలితాన్ని బట్టి ఆయా గుణంలో వర్తిస్తూ ఉంటాం. కాస్త ఓపిక మనం గమనించు, మనల్ని మనము విశ్లేషణ చేసుకుంటూ తెలిసి ఏ సందర్భాల్లో ఎలా వ్యవహరించాము ఆ వ్యవహారాన్ని బట్టి. కాబట్టి అందుకే చాలా సందర్భాలు మన వ్యవహారంలో అంటాం ఆయన గుణం బాగాలేదు, గుణం ఉన్నతంగా ఉండాలి, ఉత్తమ గుణం, ఇవన్నీ పాడుతూ ఉంటాం. ఉత్తమ గుణం ఏంటి, ఏ గుణం ఉత్తమము, ఏ గుణాలను వదిలేయాల్సి ఉంది, మార్పు చేసుకోవాల్సి ఉందో మనల్ని గమనించుకోవాలి. కాబట్టి అత్యుత్తమ గుణం ఉన్నప్పుడు భగవంతుని వైపు వెళ్ళడానికి అవకాశం లభిస్తుంది, ఉన్నతమైన అభివృద్ధి లభిస్తుంది. ఏ గుణాలు పనికిరావు ఆ గుణాల్లో మనం ఉన్నప్పుడు మాధీనంగా ఉండటం వల్ల జీవనంలో అనేక పాపపు చేష్టలకు మనం కారణంగా మారి అనేక కర్మతాల్లో చిక్కుకొని శాశ్వతమైన ఆత్మ ఈ భౌతిక ప్రకృతిలో వచ్చినప్పుడు ఈ గుణాలు కావటం వల్లే అనేక రకాలైనటువంటి కర్మలను చేస్తున్నాం. వాటిలో ఎక్కువ శాతం అత్యెక్కువ శాతంగా చెడు కర్మలు ఉంటూ ఉంటాయి. ఎందుకంటే భగవంతుని ప్రీత్యర్థం చేయటం అతి తక్కువగా ఉంటది. మనం ఎప్పుడో ఆపద లభించినప్పుడు, ఎప్పుడో పూజా పుస్తకాలు చేసినప్పుడు, ఏ కొద్ది సమయమో తప్ప చాలా సందర్భాల్లో మనము మాయాధీనంగా ఉండి ఏ సంపదకు, డబ్బులకు, కీర్తి ప్రతిష్టలకు మన మోహంలో చిక్కుకొను వీటికి సంబంధించినటువంటి కర్తవ్యాలు నిర్వర్తిస్తూ ఉంటాం. అట్లా ఈ గుణాల ప్రభావంలో ఉండి చేస్తూ ఉంటామని భగవంతుడు సూచిస్తూ ఉన్నారు. హరే కృష్ణ హరే కృష్ణ. కాబట్టి ఆ 3 గుణాలు ఏమేమిటివి? సత్వగుణము, రజోగుణము, తమో గుణం. హరే కృష్ణ. కాబట్టి ఆ 3 గుణాల గురించి మనము అవగాహన కల్పించుకోవాల్సి ఉంటుంది. ఇక్కడ మనకు ఉదాహరణగా కొన్ని చేష్టల గురించి చెబుతూ వెళ్తూ ఉన్నారు. ఏ సమయంలో లేస్తారు ఏంటి. కాబట్టి స్థూలంగా మనం గుర్తించుకోవాలి. కింది నుంచి వస్తే తమోగుణ, రజోగుణ, సత్వం. తమోగుణ అంటే పూర్తిగా చీకటి లాంటిది, అజ్ఞానానికి సంబంధించింది. ఏ విషయం పట్లైనా సుముఖంగా ఉండకపోవటం, ఇష్టంగా పని చేయలేకపోవటం, మూఢంగా ఉండటం, లేజీగా ఉండటం, పోస్ట్పోన్మెంట్ నేచర్, ఇదంతా కూడా తమో గుణము. చేయాల్సిన పని పట్ల ఉత్సాహం కాకుండా
ఏదో బాగా చేయకపోతే తప్పదు కాబట్టి ఇతరులు ఏదైనా చూస్తారని అలా చేస్తారు, లేదా చేయకుండా దాన్ని పోస్ట్ పోన్ చేస్తారు, లేజీగా ఉంటాం చాలా సందర్భాల్లో. అదంతా తమోగుణగా చెప్పబడినది. దేంట్లోనైతే హైపర్ యాక్టివ్‌గా ఉంటామో, ప్రతీదీ నాదే అన్నట్లుగా ఒక పని చేసేంతలోనే ఇంకా 4 పనులు చేస్తూ, హడావిడిగా చేస్తూ, ప్రతి దాంట్లో నేనే గొప్ప అన్నట్టు, నా కీర్తి ప్రతిష్టలే నన్నే అందరూ మెచ్చుకోవాలన్నట్టుగా మెచ్చుకోలు కోసం చేస్తా ఉండేదంతా రజోగుణము. ఏ గుణమైతే సాఫ్ట్‌గా, సిస్టమాటిక్‌గా ఎవరికి విలువివ్వాలో, ఎక్కడ తగ్గి ఉండాలో, ఎంత సిస్టమాటిక్‌గా ఉండాలో ఉండేదంతా సత్వగుణం. కాబట్టి ఇదంతా మనకు అవగాహన ఉన్నప్పటికిని దీన్ని ఇలా అనలైజ్ చేసుకోం కాబట్టి ఇతరులలో దోషాలు వెతకటానికి, గుణాలను తప్పు పట్టడానికి మనం ఉంటాం. కానీ మనకు మనంగా మనలో ఉన్న గుణాలని విశ్లేషించుకునే ఆ అవకాశం కోసం మనం చూడాలి. ఎందుకంటే ఈ జీవనం మనది. మనల్ని ఉద్ధరించుకోవడానికే భగవంతుడు ఈ అత్యుత్తమ మానవ జన్మని, ఈ అద్భుత అవకాశాన్ని కల్పించాడు. అంతే తప్ప మనం కాస్త మేధస్సును పెంపొందించుకొని ఇతరులను విశ్లేషణ చేసి వీడు తప్పు, వీడు ఇట్లా చేశాడు, అట్లా చేయాల్సింది కాకుండే ఇది చేయాలి, ఈ సూచనలు, ఈ జడ్జిమెంట్లే ఇస్తూ ఉంటాం. ఈ కామెంట్సే చేస్తూ ఉంటాం. ఈ క్రిటిసైజే చేస్తూ ఉంటాం. దానివల్ల మనకు లాభం చేయకపోగా నష్టమే జరుగుతుంది. అనేక కర్మ ఫలితాలు మనకు లభిస్తాయి. కాబట్టి తమో గుణం అంటే నిద్రమత్తులో లాగా చేయాల్సిన పని ఏ పని మీద ఇష్టాన్ని చేసుకోకుండా ప్రతి పనిని నెగ్లిజెన్స్‌గా, లేజీగా పోస్ట్ పోన్ లేదంతా ఇనాక్టివ్ అంతా తమో గుణం. హైపర్ యాక్టివ్ అంతా కూడా ప్రతి చోట అవసరం ఉన్నా లేకపోయినా ఎక్కువ చేయడం, ఎక్కువగా ఎక్సైట్ కావటం, అతిగా అంతా ప్రదర్శించడం అంతా రజోగుణం. ఎంత ఉండాలో అంత ఉండటం అంతా సత్వగుణం. కాబట్టి క్లారిటీ వచ్చింది మనకి. తమో గుణాన్ని వదిలేయాల్సిందే చీకటిలోంచి. హైపర్ గా ఉండేటువంటి అత్యుత్సాహాన్ని కూడా వదిలేయాల్సిందే రజోగుణాన్ని. సత్వగుణాన్ని గట్టిగా పట్టుకోవాలి మనము. అదే కదా మన పెద్దలు చెప్పేది. అదే కదా మన శాస్త్రం చెప్పేది. అదే కదా మన పండితులు, పెద్దవాళ్ళందరూ చెప్పేది. అయినా సరే మనసంగా అనిపిస్తది. నిదానంగా చేయాలి పని. ఎందుకు నిదానం? పరిగెత్తాలి. ఎందుకు పరిగెత్తుతావు? ఎక్కడికి పరిగెత్తుతావు? ఎలా చేస్తావు? పరిగెత్తుతావు కాదు. యాక్టివ్‌గా ఉండు సరిపోయింది. ఏది నీ వరకో నీ లిమిట్ ఏందో తెలుసుకొని ఒకటి ఇలా ఎందుకు అవకాశం ఉంటుంది. బాధ్యత ఉంది. తీసేస్తాం. సో మనమే గొప్ప అన్నట్టుగా ప్రదర్శితం చేయాలని ప్రయత్నిస్తాం. లేదా మనకు మనమే అతిగా నుంచి బయటపడడం ఉత్తమ మానవ జన్మ యొక్క లక్షణం. మొదటగా ఈ రెండింటి నుంచి బయటపడడం మనం ప్రయత్నం చేస్తేనే, ఆ సత్వగుణ లక్షణాలు అలవాటు చేసుకుంటేనే మనిషి స్థిరత్వం వైపు, భక్తి చేయాలన్నా కూడా, భగవత్ ప్రాప్తి కలగాలన్నా కూడా అటువైపు దారిపడుతుంది. లేదంటే మనం ఆ రెండింటిలో పడిపోయే అనేక జనన మరణాల చక్రంలో చిక్కుకోవడానికి ఈ గుణాల ప్రభావమే అత్యున్నతంగా పనిచేస్తుంది. హరే కృష్ణ. కాబట్టి త్రిగుణ ప్రభావాలు కొన్ని ఎగ్జాంపుల్స్ గా మనకు చూపించారు ఇక్కడ అర్థం చేసుకోవడానికి. సో హరే కృష్ణ మాతాజీ. కాబట్టి జనరల్ గా మేల్కొనే సమయం కానీ, నిద్రించే సమయం కానీ వాటన్నింటి గురించి మనకి చెప్పారు. సో జనరల్ గా బాగా ఎర్లీ మార్నింగ్ 4, 5 అట్లీస్ట్ 6 o'clock సూర్యోదయం కల్లా ఉదయం లేవటం అనేది ప్రతి మనిషికి చిన్నప్పుడు అందరూ చెప్తారు. ప్రతి జీవప్రాణి లేచి ఉంటది. ఒక నిశాచర జీవి తప్ప. అడవిల్లో చీకట్లో కొన్ని బతుకుతాయి. పాములు లాంటివి, కొన్ని రకాల క్రిమి కీటకాలు. అవి తప్ప మిగతా అవన్నీ సూర్యోదయానికి పూర్వమే లేస్తాయి. ఒక మనిషి తప్ప. కాబట్టి చాలా మంది మనం ఏం చేస్తాం, లేట్ నైట్ ఉండి మార్నింగ్ లేట్ చేస్తాం. అత్యవసరమైన పని ఉంది తప్ప మిగతా సమయాల్లో హాలిడే ఉంది అనుకుంటే డెఫినెట్ గా ఫస్ట్ మనం చేసే డెసిషన్ లేట్ లేవడం. కాబట్టి పని కొరకే కాదు, మన జీవనాన్ని అద్భుతంగా మార్చుకోవటానికి, ఆరోగ్యంగా ఉల్లాసంగా ఉండటానికి, ప్రతి పనిని సమర్థవంతంగా చేయటానికే కాదు, ఆధ్యాత్మికంగా భగవత్ ప్రాప్తి కొరకు కూడా ఉదయం లేవటమే చెప్పబడినది. సో లేట్ నైట్ ఉండటం కానీ, మార్నింగ్ లేట్ లేవటం కానీ నిషిద్ధమైనది. కాబట్టి వాటిని మనం గుర్తెరగాలి మొట్టమొదటగా. సో మనకి ఎన్నో సంవత్సరాలు మెల్లిమెల్లిగా అలవాటు చేసుకోవాలి. ఇంకా మన డ్యూటీయే నైట్ డ్యూటీ తప్పదు అన్న సందర్భాల్లో వాళ్ళకి వేరే కావచ్చు. కానీ మనం కావాలని ఆ ముచ్చట, ఈ ముచ్చట, ఈ మొబైల్ అది ఇది పట్టుకొని లేట్ నైట్ 12, 1, 2 వరకు పడుకోరు. సో మార్నింగ్ 8, 9 వరకు కూడా 11 వరకు చాలా మంది ఉంటారు. అది కాదు. సో కాబట్టి 9 to 10 మధ్యలో 9 చెప్పబడింది శాస్త్రం. 10 వరకల్లా పడుకోవాలి. తినటం అంతా 7 వరకు అయిపోవాలి. ఇప్పుడంతా న్యాచురోపతిలో కూడా అందరూ అదే చెప్తున్నారు కదా, వైద్యుల సలహాలు కూడా అదే.
ఎర్లీ తినేసేయాలి, అది ఎప్పుడో చెప్పింది శాస్త్రం. భగవంతుడే చెప్పాడు సాక్షాత్. సాఫ్ట్ ఫుడ్ తీసుకోవాలి, తొందరగా తీసుకోవాలి. తీసుకున్న తర్వాత 1-2 అవర్స్ పనులు చేసుకోవాలి, తొందరగా పడుకోవాలి. ఎర్లీ మార్నింగ్ లేవాలి, పరిశుభ్రం కావాలి, కొంత సమయం భగవంతుడి ప్రార్థనకి కేటాయించాలి. సో మన పనులన్నీ ఆర్గనైజ్ చేసుకోవాలి. సో జీవితం ఎంతో సమయం మిగులుతుంది, చాలా ఓపిక లభిస్తుంది, శాంతం లభిస్తుంది, ప్రతిదాని మీద కమాండ్ ఏర్పడుతుంది మనకి, అన్ని మనకు అనుకూలంగా జరిగిపోతాయి. హరే కృష్ణ మాతాజీ. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ్ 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 హరే హరే. ఎస్, అలా 5-6 లేవటం అంతా గుడ్ సత్వగుణ, 7-8 రజోగుణ. ఇంకా ఎర్లీ మార్నింగ్ కడుపులో ఆకలి అయ్యి ఇంకేవో ప్రపంచం అంతా కింది మీద వద్దనప్పుడు లేవడం తమగుణ. కాబట్టి వదిలేయాలి ఇవన్నీ కూడాను. హరే కృష్ణ గో ఆన్. హరే కృష్ణ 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 హరే హరే, హరే రామ్ రామ్ రామ్. ఎస్, ఇప్పుడు లేచి తొందరగా పరిశుభ్రమై భగవంతుడి భక్తి జపము అది చేయటం అంతా సత్వగుణ ప్రభావం. ఎంతసేపు శారీరక పట్టుత్వం, ఆరోగ్య కొరకు కాస్త జాగ్రత్త తీసుకోవాలి, 1 అవర్ 1/2 అవర్ బట్ ఇక మనం బలిష్టంగా తయారై ప్రపంచం మన వైపు గుర్తెరిగి నేను అందరినీ అంటే ఎక్కువగా శక్తివంతుని అనిపించడానికి చేయడం అంతా రజోగుణ. ఆరోగ్యం వరకు పర్వాలా, అది దాటి ఏది చేసినా అది రజోగుణ. ఇంకా లేవడమే లేటు, లేచిన తర్వాత సో మొబైల్స్ పట్టుకోనో ఇంకేదో చేయటం అంతా కూడా తమగుణనే. కాబట్టి ఆ రజోతమోగుణ లక్షణాలని వదులుతూ ఉండాలి. సత్వగుణం వైపు మనిషి ఖచ్చితంగా ప్రయాణించకపోతే సో మనం ఇతర జీవుల కంటే కూడా చాలా ఘోరమైన తప్పిదం చేస్తున్నట్టు, పాపం వైపు వెళ్తున్నట్టే లెక్క. హరే కృష్ణ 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 హరే హరే, హరే రామ్ రామ్. అన్ని రకాలుగా ఎగ్జాంపుల్ చూస్తూ ఉంటే ఎలాంటి బుక్స్ చదువుతాం, సమయం దొరికింది, భగవంతుడి శాస్త్రాలు వాటికి సంబంధించినటువంటి అర్థాలు, భగవద్గీత, భాగవతం, ఉపనిషత్తులు ఇవి చదవటం. అవు మనకు వస్తాయా అంటే మనకే వస్తాయి, మన కొరకే ఉంటాయి పుస్తకాలన్నీ, మనుషుల కొరకే. ఒకవేళ అంత అర్థం కాకపోతే ఎవరు చదువుతూ వినాలి, చదువుతూ అర్థం చేసుకునే ప్రయత్నం చేయాలి. కాబట్టి అలా చేయటం అంతా సత్వగుణం. లేదు ఇంకా ఈ జిమ్మిక్కులు ట్రిక్కులు, రెచ్చట్లా కావాలి, డబ్బులు ఎట్లా సంపాదించాలి, ఇదే పని. ఇంకా డబ్బులు అవసరమే మనకి, కానీ ఎంత అవసరమో అది దాటి ఎప్పుడు 24 గంటల్లో 48 గంటలు అదే ఆలోచన. సో ఎట్లా చేయాలి, వీని ఎట్లా పగడగొట్టాలి, లాజిక్లు. సో అంత మన తెలివితేటలన్నీ కూడా మోసం చేయడానికి ఉపయోగించడం, ఇదంతా కూడా రజోగుణాన్ని. ఇంకంతా లేనివన్నీ కలిపి కామిక్లు, కార్టూన్లు, సో అంత డిఫరెంట్. ఇప్పుడు వచ్చినటువంటి టెక్నాలజీ బేస్ చేసుకొని అసలు నిజంగానే ఉండదు, దాంట్లో లీనమై దానికి సంబంధించిన గేమ్స్, దానికి సంబంధించిన మూవీస్, దానికి సంబంధించిన షోస్ లో మనం తలబదలు కొట్టుకొని సో వాని ఉత్సాహమే మన ఉత్సాహం, వాడి బాధనే మన బాధ కాదు, మన లేని బాధలు తెచ్చుకొని ఇది చేస్తూ ఉంటాం తమ గుణాలు. కాబట్టి ఒక ఇమాజినరీ వరల్డ్ లో బతుకుతూ ఉంటారు. ఆల్రెడీ ఉన్న వాటికే మనకు వాటికి సంబంధించిన బాధలు ఉంటాయి, శారీరక బాధలు ఉంటాయి, కుటుంబ బాధలు ఉంటాయి, సామాజిక బాధలు ఉంటాయి, రాజ్య బాధలు ఉంటాయి, ఎన్నో ఉండగా కొత్తగా లేనివి తెచ్చుకుంటాం మనం క్రియేట్ చేసుకొని. సో ఇదంతా కూడా తమో గుణానే. తమో రజో గుణాలు సంబంధించిన మన టేస్ట్ ఎట్లా ఉన్నాయి వాటిని మనం అన్వయం చేసుకుంటూ వాటిని వదులుతూ ఉండాలి. ఎట్లా వదలాలండి, మళ్ళీ కృష్ణనామమే. కాబట్టి వీలైనంత ఎక్కువ సమయాన్ని కృష్ణ జపం చేస్తూ కృష్ణ స్మరణ చేస్తూ ఉంటే తమో రజో గుణ ప్రభావాల నుంచి బయటపడుతూ సత్వగుణాన్ని పెంపొందించుకుంటూ ఉంటాం ఆటోమేటిక్ గానే. కాస్త సమయం పట్టొచ్చు కాక బట్ పాసిబుల్ అవుతుంది. హరే కృష్ణ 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 కృష్ణ. అంతే కదా, ఇందాక చెప్పిన స్లీపింగ్ టైం కూడా 9 maximum 10 యూ కెన్ గో. కాబట్టి పొద్దున తొందరగా లేస్తాం, సో దట్ లాంగ్ టైం ఉంటుంది, పీస్ఫుల్ గా ఉంటుంది మార్నింగ్. అది మనకు చేత కాదు. 11-12 వరకు వెళ్తాం రజోగుణం, ఇంకా 2 అవుతుందా ఏం చెప్తున్నామో తెలియదు. సో అదంతా కూడాను తమోగుణ ప్రభావమే. హరే కృష్ణ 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 హరే హరే మళ్ళా ఉంటాయి. కాబట్టి సత్వగుణ ప్రభావంలో ఉండే వాళ్ళవి పాజిటివ్ గా ఉంటాం, ప్యూర్ గా ఉంటాం, ప్లెజర్ గా ఉంటాం. ఎందుకంటే ప్యూర్ గా ఉన్నప్పుడు ఎప్పుడైనా కూడా ప్లెజర్, హ్యాపీనెస్ ఉంటుంది. సో డివైన్ గా ఉంటాం, అందరి పట్ల, మన పట్ల, కుటుంబం పట్ల, సమాజం పట్ల, జాబ్ పట్ల, ప్రతి చోట కూడా బాధ్యతగా వ్యవహరిస్తాం, ప్యూర్ గా ఉంటాం, ఆటోమేటిక్ గా గుడ్ గానే ఉంటాం. రజోగుణం వాళ్ళు సో ఇతరుల్ని కంట్రోల్ చేయాలనే ఆలోచనలో ఉంటారు. అంత అక్కడున్న ఆయన ఆధీనం లేకపోయినా మిక్స్డ్ గా ఆలోచనలు ఉంటాయి. అప్పుడే అనిపిస్తుంది, బ్యాడ్ అనిపిస్తుంది, పాజిటివ్ అనిపిస్తుంది, నెగిటివ్ అనిపిస్తుంది. ఎక్కువగా సెల్ఫిష్ డిజైర్స్, మనల్ని మనం గ్రేట్ అనిపించుకోవడానికి ఎప్పుడు ప్రయత్నం చేయొద్దు. మనం మంచి చేస్తూ ఉంటే గొప్పగా అవుతాం, గ్రేట్ ఆటోమేటిక్ అవుతాం.
గ్రేట్నెస్ కోసం పనిచేయడం ఉంది చూసారు, అదే చాలా ప్రాబ్లం మనకి. గ్రేట్నెస్ అనేది ఆటోమేటిక్ గా రావాల్సింది, గ్రేట్నెస్ కోసం చేయాల్సింది అనేది పెద్ద పొరపాటు అది. కాబట్టి హ్యూమన్ బీయింగ్ లో ఉన్నటువంటి ఈ రజోగుణ లక్షణాలన్నీ డివైన్ క్యారెక్టర్స్ కి వెళ్ళాలి మనం. అంటే మనిషి మంచివాడు అంటే మనిషి ఒక కామన్ మ్యాన్ లాగా ఉండి అటు ఇటుగా పరిగెత్తుతూ ఎందుకున్నాడో తెలియని కన్ఫ్యూజింగ్ కామన్ మ్యాన్ గా ఉండ రజోగుణ ప్రభావంలో ఉండి ఉంటాం. ఇంకా తమో గుణాకెళ్తే నెగటివ్ థాట్స్, ఇది అవసరమా, అదెందుకు, ప్రతి జరిగిన దాని వెనకాల ఏదో ఉంటది, ఇది లోపం ఉంటది అని సో ఇంప్యూర్ గా ఆలోచిస్తూ ప్రతి సందర్భంలో నెగిటివ్ ఆలోచనలతో పెయిన్ఫుల్ గా మనం పెయిన్ ఉంటాం, మనసులో పెయిన్, శారీరకంగా పెయిన్ఫుల్, మనం ఇతరులకు కూడా పెయిన్ కలిగిస్తూ ఉంటాం, డెమోనిక్ గా ఉంటాం, వారసత్వంగా అంత ఒక చెడు దుస్సాహసంతో సో ఇదంతా కూడా చేస్తుంటాం తమో గుణాలు. కాబట్టి తమోను వదిలి మానవ లక్షణాలను అత్యుత్తమంగా చదిదిద్దుకుంటూ అత్యుత్సాహాన్ని కంట్రోల్ చేసుకుంటూ రజోగుణాలని కంట్రోల్ చేస్తూ దైవిక లక్షణాలను పెంపొందించుకోవటానికే మానవ జన్మ ఉంటది. కాబట్టి మానవుడు సో మనీషిగా మారాలి. మనీషి అంటే అత్యున్నత లక్షణాలతో ఉన్నవాడు, ప్యూర్ గా తయారు కావడానికి ప్రయత్నం చేయడానికి కృష్ణనామ జపం, కృష్ణ స్మరణ, ఒక ధర్మ మార్గం నడవాలనేటువంటి ఒక సంకల్పం నడుస్తూ ఉండే తెలియకుండా కొన్ని పొరపాట్లు జరిగినా మనకు మనమే రియలైజ్ అవుతాం. భగవంతుడి కృప వల్ల అప్పుడప్పుడు మనం చెడు మార్గం నుంచి మంచికి దారి మలుస్తూ ఉండే ప్రయత్నం చేస్తాం. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ హరే రామ హరే రామ. 14:6 భక్తుడు, ఓ పాపరహితుడా, సత్వగుణం నిర్మలమైనది, అందువల్ల అది ప్రకాశిస్తుంది, మనిషి పాపాల నుండి విముక్తి కలుగజేస్తుంది, సుఖం మీద జ్ఞానం మీద ఆసక్తి కలుగజేసి ఆత్మను బంధిస్తుంది. ఇక్కడ ఒక పాయింట్ ఇది కూడా. కాబట్టి రజో తముగా వదిలిపెట్టవలసింది, సత్వగుణానికి రాజ మనిషి. నీళ్ళలో మునిగిపోతున్న మనిషి ఫస్ట్ ఏదో ఒక బండరాయో కొండరాయో పట్టుకొని ఫస్ట్ ఎక్కాలి. తర్వాత ఇమ్మీడియట్ గా వదిలిపెట్టవలసినవి. సత్వగుణంలో కూడా భగవత్ ఇన్వాల్వ్మెంట్ లేకపోతే, దేవుడు శ్రీకృష్ణుడు ఇన్వాల్వ్ కాకుండా చాలా సందర్భాల్లో మంచి వాళ్ళు అనుకుంటాం చూడండి, మనం అందరం ఇక్కడ ఆగిపోతాం. మరి అంటే నేనైతే నా కష్టపడి చదువుకున్నాను, జాబ్ వచ్చిందండి, నేను ఎవరికి అన్యాయం చేయటం లేదు, సో నా ఫ్యామిలీ నేను నా వరకు నేను ఉన్నా, ప్రపంచం అయితే నాకేముంది, నేను ఎవరికైనా హెల్ప్ చేస్తా, వాడు కర్మ వాడు, సో భగవంతుని పాత్ర ఏముంది, నేనే కరెక్టే ఉన్నాను కదా, ఇలా ఆలోచిస్తాం. సో అది ఎందుకంటే నీ జీవనం ఎప్పుడు బాగుంది, ఎప్పుడు అలాగే నీకు ఎప్పుడూ కలిసే వస్తుందా? సో నువ్వు మంచిగా ఉన్నా కూడా చెడు జరగవచ్చు కదా, కర్మ ఫలితంగా కానీ ప్రపంచంలో ఉన్న కలియుగ ప్రభావం వల్ల కానీ. సరే ఇలాగే ఉన్నావు, మొత్తం నీ అదృష్టం చాలా బాగుంది, ఎందుకంటే నువ్వు చాలా మంచివాడివి, 100 years తర్వాత ఏంటి పరిస్థితి అంటే తర్వాత కూడా గురించి కూడా ఆలోచించకపోతే మళ్ళీ సత్వగుణం కూడా మళ్ళీ మనల్ని బంధిస్తుంది. సో బాగున్నా కదా, కంఫర్ట్ గా ఉన్నా కదా. కాబట్టి రజో తమో గుణాలు వదిలిపెట్టవలసినవి ఇమీడియట్, సత్వగుణాన్ని బేస్ చేసుకొని శుద్ధ సత్వం వైపు వెళ్ళాలి. శుద్ధ సత్వం ఏంటండి అంటే ఈ ధర్మంగా జీవించే ఈ మంచి లక్షణాలని భగవంతుని ప్రీత్యర్థం, మనం నిన్న మొన్న అంతకుముందు చదివినటువంటి నాలెడ్జ్ ప్రకారంగా సకల విశ్వం భగవంతుడి, కృష్ణుడిది, సర్వకారణ కారణుడు శ్రీకృష్ణుడు, ఆయన యొక్క బీజం వల్ల నేను ఏర్పడ్డాను. అందుకే మొదట భగవంతుడు తెలియజేసింది, మళ్ళీ ఎక్కడ మర్చిపోతాము అని, ఫస్ట్ సెకండ్ థర్డ్ శ్లోకాస్. కాబట్టి మనం ఆయన నుంచి వచ్చినాము, ఆయన దగ్గరికి వెళ్ళాలి అంటే కరెక్ట్ గా ఆ సత్వగుణంలో భగవంతుని ప్రీత్యర్థం కర్మ చేయాలి. మనం చేయాల్సిన మంచి పనులన్నీ, మీరు చేసే జాబ్, మీరు చేసే పని, మీరు చేసే హోమం, మీరు చేసే పూజ, ఎవ్రీథింగ్ కృష్ణ ప్రీత్యర్థం చేస్తూ ఉంటే శుద్ధ సత్వం అవుతుంది. అప్పుడు మనం చేసే పని కర్మల మీద కర్మలలో బంధిస్తే ఆత్మ మళ్ళీ పునరపి జనన మరణాలు చిక్కుకుంటాము. సేమ్ ఇంతకు ముందు మనం చెప్పినట్టుగా బ్యాంక్ ఎంప్లాయీ ఎగ్జాంపుల్ చాలా ఇంపార్టెంట్. అది బ్యాంక్ లో ఉన్న ఎంప్లాయీ, అక్కడ మనం అకౌంట్స్ లో ఉన్నటువంటి వాడు సో డబ్బులు ఇచ్చి తీసుకునే సందర్భంలో ఒక్కొక్కప్పుడు పెద్ద పెద్ద బ్రాంచెస్ లో క్రోర్స్ ఆఫ్ రూపీస్ టర్న్ ఓవర్ ఉంటుంది. కాబట్టి వచ్చే ప్రతి రూపీని చాలా జాగ్రత్తగా కౌంట్ చేసి డిపాజిట్ తీసుకోవాలి. ఆయన చేసే విత్డ్రాయల్స్ అన్ని కూడా కరెక్ట్ గా ఎవరికి ఇస్తున్నావు అన్ని కరెక్ట్ చేసి ఇవ్వాలి.
ఆ డబ్బులు ఏ ఒక్క రూపాయి అయింది కాదు. నాకెందుకులే అని ఊరుకున్నాడా, సో ఉద్యోగం పోవడం కాదు, జైలుకి వెళ్తాడు. సో అలా అని చెప్పి ఇవన్నీ నాయే అనుకున్నాడా, ఏ పని చేయలేడు. అలాగే చేయాలి జీవనం. కాబట్టి ఈ అత్యుత్తమైన జీవితం మనకి ఇవ్వబడినది చాలా సక్రమంగా మన జాబ్ చేయటానికి. మరి ఏమండి మనకేమొస్తది అట్లా చేస్తే? మన సాలరీ మనకొస్తది. చాలా సిస్టమాటిక్‌గా ఏ ఒక్క రోజు లెక్క తప్పకుండా చేస్తే ప్రమోషన్స్ ఒస్తాయి, ఇంక్రిమెంట్స్ ఒస్తాయి, రికగ్నైజ్ చేస్తారు, మెడల్స్ ఒస్తాయి, అన్నీ వస్తాయి. ఇక్కడ మనకు రావాల్సింది మనకు ఆటోమేటిక్‌గా వస్తది. అట్లనే సేమ్ భగవంతుడు కూడా అంతే. సో మన వర్క్ మనం చాలా డిసిప్లిన్డ్‌గా, సిస్టమాటిక్‌గా చేస్తూ వెళ్తే మనం ఏం లభించాలో అది లభిస్తది. అందుకనే సత్వగుణాన్ని శుద్ధ సత్వం వైపు తీసుకెళ్ళాలి. ఇప్పుడు రజోగుణం ఏమైతది? అపారమైన కోరికలింకా. ఒకటి నెరవేరకముందు ఇంకొకటి. ఇది కావాలని ఇది సగం పని చేస్తాం. అది సగం ఇక్కడ కాలు, అక్కడ చేతి ఇలా చేస్తూ ఉంటాము. ఇది అనేక ఆసక్తిని కలిగించి ఖచ్చితంగా బంధింపజేస్తుంది మనల్ని. ఇంకా తమో గుణం అంతా అజ్ఞానమే కదా! ఏది నిజము, ఏది అసత్యము, ఎవరు ఏంది ఏమి తెలియకుండానే ప్రవర్తిస్తూ ఉంటాం. ఒక నిద్ర మత్తులోలాగా కలుగజేస్తూ ఉంటాం. పిచ్చిగా, సోమరితనంగా అటు ఆత్మను దానిలో బంధిస్తది. ఒక జంతువుల కంటే ఘోరంగా. అందుకని తమో గుణాన్ని, ఆ లేజినెస్‌ని వదిలిపెట్టాలి. హైపర్ యాక్టివ్‌గా ఉండే అత్యుత్సాహాన్ని వదిలిపెట్టాలి రజోగుణాన్ని. సత్వగుణాన్ని పెంపొందించుకుంటూ కేవలం మనకు సంబంధించిన కామర్స్‌ని భగవంతుడితో ప్రీత్యర్థన లింక్ చేస్తూ చేస్తే శుద్ధ సత్వం అవుతది. దీనికి మంచి ఉదాహరణగా మనకు టెంకాయ. అందుకే మన కల్చర్‌లో భగవంతుడి గుడికి వెళ్ళగానే టెంకాయ సమర్పణం ఎందుకండి? ఓ రూ. 20, రూ. 25 పెట్టి టెంకాయ కొట్టి భగవంతుడికి ఇవ్వడం కాదు. మనల్ని సమర్పించుకోవడానికి భావన. టెంకాయ పైనున్నటువంటి ఆ పీచు తొలగించేస్తాం అంతా. ఆ పీచు తమో గుణము. నాలో పీచుగా ఎండినట్టుగా, సాగినట్టుగా చాలా జిగ్‌జాగ్‌గా ఉన్నటువంటిదంతా మనలో ఉన్న పిచ్చితనం, మనలో ఉన్నటువంటి ఆ లేజినెస్ అంతా తమో గుణాన్ని వదిలిపెడుతున్నాను, తీసేస్తున్నాను అని అర్థం. అప్పుడు ఆ టెంకాయ గట్టి టెంక ఉంటది. దాన్ని అలా బద్దలు కొట్టేస్తాం పటాపంచలుగా. అలా మనలో ఉన్న రజోగుణం మనల్ని అట్లా ఉంచితే దాన్ని పటాపంచలుగా పగలగొడతాం. దాంట్లో లోన ఉన్న ఆ కొబ్బరి, లేత కొబ్బరే సత్వగుణం. అది కాస్త మన జీవనానికి కొంత అవసరం. ఆ లోపల ఉన్న శుద్ధమైన జలం, కొబ్బరి జలం ఏదైతే ఉందో అది భగవంతుడి యొక్క స్వరూపాన్ని, మనము భగవంతుని చేరుకోవటానికి ఉండే శుద్ధత్వాన్ని, శుద్ధ సత్వగుణాన్ని తెలియజేస్తుంది. అది కొబ్బరికాయల విశిష్టత. కాబట్టి అప్పుడప్పుడు మనం మర్చిపోయి గుడికి వెళ్ళి ఇలా కొడితే, ఓహో! నాలో తమో గుణం ఉందా గుర్తు తెచ్చుకొని వదిలేస్తున్నాను. రజోగుణాన్ని వదిలేస్తున్నాను. సత్వం పగిలి లోపల ఉన్న శుద్ధ సత్వం తీర్థాన్ని తీసుకుంటున్నాను నేను. నేను అలా భగవంతుని స్వరూపంగా మారుతాను నేను. భగవంతుని పొందుతాను. భగవంతుని యొక్క ఉత్తమ శుద్ధ సత్వ గుణాల్ని పొందుతాను. గుణాతీతంగా మారుతానని సంకేతం. దాన్ని మనం అన్వయం చేసుకోవాలి. హరే కృష్ణ. హరే కృష్ణ, హరే కృష్ణ, కృష్ణ కృష్ణ, హరే హరే, హరే రామ, హరే రామ, రామ రామ. శ్రీకృష్ణ గోవింద హరే మురారి నాథ్ నారాయణ వాసుదేవ. సత్వం సుఖే సంజయతి రజః కర్మణి భారత. జ్ఞానమావృత్య తు తమః ప్రమాదే సంజయత్యుత్తమ. సత్వగుణం సుఖం. ఇక్కడ మనం మంచిగానే ఉంటాం. చాలా సందర్భాలు మంచి చేసేటప్పుడు మనం బంధించకుండా చేసుకోవాలి. కొంచెం గర్వం వచ్చేటట్టు చేస్తుంది. మీ శరీరంతో ఉండే నా నాలెడ్జ్, నా డబ్బులు, నా ఫ్యామిలీ, నాది, ఇది అన్ని ఏర్పాటు చేస్తుంది. నువ్వు ఏమీ లేజీగా లేవు, తమో గుణంలో లేవు. కాబట్టి అందరినీ డామినేట్ చేయటం లేదు, రజోగుణంలో లేవు. కరెక్ట్ గానే చేస్తున్నావు కానీ బంధిస్తుంది మళ్ళీ. ఇదంతా భగవంతుడి కృప. ఎప్పటికప్పుడు మనం సక్సెస్ సాధిస్తున్నా, మనకు హ్యాపీనెస్ వస్తున్నా, సౌకర్యం లభిస్తున్నా ప్రతి చోట భగవంతుడు నాకు సపోర్ట్ చేస్తున్నారు. అందుకని నేను భగవంతుని ఇంకా పొందవలసింది, ఇంత సుఖం నాకు ఎందుకుంది అంటే, సో ఏ కష్టం లేదంటే మరింత మనసు భగవంతుడి వైపు వెళ్ళాలి అని తీసుకెళ్ళాలి. లేదంటే ఆ సుఖం మనల్ని ఇక్కడే బంధించేస్తుంది. మళ్ళీ రజోగుణం కర్మల్లో బంధిని చేస్తుంది. ఎప్పుడు నిరంతరాయంగా ఏం పని చేస్తున్నావో, ఎందుకు చేస్తున్నావో రెస్ట్లెస్ గా పనిచేస్తూ ఉంటాం. ఏమీ సాధించేది ఉండదు. ఇతరులకు ఇబ్బంది కలిగేస్తాం, మనం ఇబ్బందిలో పాలవుతాం. తమో గుణము జ్ఞానాన్ని కప్పివేసి, ఎట్లా ఒక నిప్పు మీద బూడిదలాగా, ఆ నిప్పు నుంచే పైన కాలిందంతా బూడిదలాగా మారిపోతుంది. ఒక పొరలాగా లోపల నొప్పి ఉందా లేదా అన్నట్టుగా మనం తయారైపోతాము. అట్లా వ్యక్తిని బుద్ధిహీనతలో బంధించేస్తుంది. కాబట్టి తమో రజోగుణాలను ఇమ్మీడియట్ గా వదలాలి. సత్వగుణం పెంపొందించుకుంటూ ప్రతి గుణంలో, ప్రతి సందర్భంలో భగవంతునికి కనెక్ట్ చేస్తూ ఉండాలి. అది శుద్ధ సత్వం. అదే అత్యున్నత స్థితి. ఇంకా దీన్ని దాటి అనంత ప్రపంచంలో ఎక్కడ ఏం లేదు ఇంకా నాలెడ్జ్. ఇది దాని ఇంకా ఏమీ లేదు. మీరు 1000 లక్షల కోట్లు సంపాదించండి, ప్రపంచాన్ని పరిపాలించే చక్రవర్తి కండి. నాట్ మోర్ దాన్ దిస్.
అదంతా మళ్ళీ తాత్కాలికమే, అది నువ్వు బతుకున్నంత వరకునే. కాబట్టి అనంత కాలము బతికి ఉన్నప్పుడైనా శరీరంతో తదనంతరమైన పనికొచ్చే అత్యున్నతమైన నాలెడ్జ్ ఇదే. ఈ తమో రజో గుణాలను వదిలి సత్వగుణాన్ని, తద్వారా శుద్ధ సత్వగుణాన్ని అలవరుచుకొని నిరంతరం భక్తి చేయడమే, భగవంతుని కనెక్టివిటీ ఉండడమే అత్యున్నతమ జీవన రహస్యం. హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ్ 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 రజస్తమశ్చాభిభూయ సత్వం భవతి భారత, రజః సత్వం తమశ్చైవ తమః సత్వం రజస్తా. మరి మనం అనుకుంటాం ప్యూర్ గా కొందరు తమో, కొందరు రజో, కొందరు సత్వం అట్లా ఉంటారా? ఇతర యుగాలలో మహాత్ములు ఉండి ఉండవచ్చును, లేదా భయంకరమైన రాక్షసులు కంప్లీట్ గా తమోనో రజోనో ఉండి ఉండవచ్చును. కానీ ఇప్పుడైతే మనమైతే చూస్తే ఈ మూడింటి కలయికతో ఉంటాం. అంటే కొన్నిసార్లు రజస్తమో గుణాల నుంచి సత్వగుణం ఆధిపత్యం చెలాయిస్తుంది. దుర్మార్గుగా ఉండేవాడు కూడా అప్పుడప్పుడు కొందరి పట్లనన్నా మంచిగా చేస్తూ ఉంటారు. కొన్నిసార్లు ఏమో సత్వ తమో గుణాల నుంచి వచ్చి రజోగుణం ఆధిపత్యం తెలుస్తుంది, మనలో మంచి ఎటో పోతుంది. సో ఇంకా డామినేట్ చేస్తూ ఉంటాం, ఎందుకు చేస్తాం అర్థం కాదు కొన్ని సందర్భాల్లో. ఇంకా ఇతర సమయాల్లో అయితే మనలో మంచి దాక్కుని ఉంటది, మనం హైపరో ఇదో పని చేయగలుగుతాం అన్ని పక్కన పెట్టేసి. సో ఎందుకు మనకు అసలు సంబంధం లేనట్టుగా వ్యవహరిస్తూ ఉంటాం. అప్పుడు ఏమవుతుంది, తమో గుణం డామినేట్ చేస్తుంది. అట్లా ఎప్పుడు ఏదో ఒక దీంట్లో మనం కొట్టుమిట్టాడుతూ ఉంటాం. ఎక్కువ సందర్భాల్లో ఏ గుణం డామినేట్ చేస్తుందో ఆ గుణం వైపు మనం ఎక్కువగా ఉంటాం. మనం కొంచెం ఓపికగా ప్రశాంతంగా కూర్చొని ఆలోచిస్తే ఎక్కువ సందర్భాల్లో ఎట్లా చేస్తున్నామో తెలిసిపోతుంది మనకి. చేయాల్సిన పనులన్నీ మనగానే పోస్ట్ పోన్ చేసుకుంటూ దేనికి పట్టనట్టుగా నిర్లక్ష్యంగా బాధ్యతారాహిత్యంగా ఉన్నామా, తమో గుణం. ప్రతి చోట మనమే అన్నట్టుగా ప్రతి దాంట్లో తలదూస్తూ ఇతరులకు ఇబ్బంది కలుగజేసి డామినేట్ చేస్తున్నామా, రజోగుణం. లేదు, నా పాత్ర ఏంటో నాకు తెలుసుకుని ఎంతవరకు చేయాలో అంత చేస్తూ, పొరపాటు జరిగితే రియలైజ్ అవుతూ, తప్పు జరిగితే క్షమాపణలు కోరుతూ, ఒక సిస్టమేటిక్ లైఫ్లో పెద్దవాళ్ళకి గౌరవం ఇస్తూ, చిన్నవాళ్ళని కలుపుకొని పోతూ ఏ జీవనం అయితే ఒక ఆదర్శప్రాయం ఉందో అది సత్వగుణం. చాలా సందర్భాల్లో మనం సత్వగుణంగా కూడా ఉంటాం, చాలా సందర్భాల్లో డామినేట్ చేస్తూ ఉంటాం, చాలా సందర్భాల్లో నెగ్లిజెన్స్గా ఉంటాం. కాబట్టి అలా వాటిని అన్వయం సమన్వయం చేసుకుంటూ విశ్లేషించుకుంటూ ఈ తమో రజో గుణాలకు సంబంధించిన అంశాలను తగ్గించుకుంటూ ఇమ్మీడియట్ గా వెళ్ళవు. ఎందుకంటే మనకు అనేక జన్మల, ఈ జన్మలు కూడా అనేక సంవత్సరాల నుంచి అభ్యాసం అయి ఉంటుంది. ప్రపంచం అట్లుందని మళ్ళీ వాళ్ళ మీద దోషం నోపుతాం. ప్రపంచం ఎట్లయినా ఉండని బురదగా తామర పువ్వు వికసించవలసిందే. ప్రపంచంలో మన చుట్టూలా ఉండే అందరూ 1,00,000 మంది అలాగే ఉండని కాక నాకు నేను కావటానికి, నాకు నేను వికాసం పొందటానికి, గుణాల్ని అద్భుతంగా మార్చుకోవడానికి నాకు అవకాశం భగవంతుడు ఇస్తాడు అన్న దృఢ విశ్వాసంతో ఆ నిర్లక్ష్య వైఖరిని, ఆ అత్యుత్సాహాన్ని వదిలిపెట్టే విధంగా భగవంతుని వైపు తీసుకెళ్ళాలి మన మనస్సును. హరే కృష్ణ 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 హరే హరే రామ రామ. సర్వద్వారేషు దేహేస్మిన్ ప్రకాశ ఉపజాయతే, జ్ఞానం యదా తదా విద్యాత్ వివృద్ధం సత్వమిత్యుత. దేహంలోని అన్ని ద్వారాలు జ్ఞానంచే ప్రకాశమైనప్పుడు, ద్వారాలు ఏంటివండి? కళ్ళ ద్వారా చూస్తూ ఉంటాం, పనికి మాలినవన్నీ చూస్తాం. మనకి ఏది అవసరమో, ఏది జ్ఞానాన్ని పెంచుతుందో అది తప్ప అన్ని కనపడతాయి. ఏది మనల్ని పతనం వైపు తీసుకెళ్తుందో అవన్నీ చూస్తూ ఉంటాం. ఏది వినకూడదో అదే ఎక్కువగా వినపడుతుంది మనకి. ఏ స్పర్శ జ్ఞానం అవసరం లేదో దాని వైపే తాపత్రయం పడుతుంది. ఇది ప్రకాశింపజేయడం అంటే ఏంటి? వాటిని ఏది చూసినా మన చెడు అంటుకోకుండా మంచిని దృష్టి, మంచి వినగలిగే దృష్టి, మంచి సగంగా ఈ శరీరంతో సేవ చేసే దృష్టి, దీన్ని పెంపొందించుకోవాలి. ఎట్లా? కేవలం కృష్ణ భక్తి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. దివ్య మహామంత్రాన్ని నిరంతరం జీవన ప్రక్రియలో అభ్యాసం చేసుకుని స్మరించడం, జపించడం ద్వారానే ఆ శుద్ధం, ఆ ఇంద్రియాల యొక్క, భౌతిక శరీరం యొక్క, మనసు యొక్క, బుద్ధి యొక్క పవిత్రీకరణ జరుగుతుంది. అప్పుడే మన యొక్క చెడు ఆలోచన, దుష్కర్మ ఫలితాలు అవన్నీ వెళ్ళిపోయే అవకాశం ఉంటది. కాబట్టి అట్లా అప్పుడు సత్వగుణం యొక్క ప్రకృతం తెలుసుకొని ఆ మొత్తం కొంచెం స్థిరత్వము, ఆ సత్వగుణం అన్ని ప్రతి చోట మంచి చేసే ఆలోచన వచ్చినప్పుడు అప్పుడు అది దాటి భగవంతుడి పిడితెత్తం శుద్ధ సత్వానికి వెళ్ళగలుగుతాము. హరే కృష్ణ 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 హరే హరే, హరే రామ్ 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 హరే. ఒకటి నెక్స్ట్ శ్లోకాలు ఏం చెప్తున్నాడు భగవంతుడు? రజోగుణం వృద్ధి అనుకో
అప్పుడు లోభం వస్తుంది. ఎందుకంటే మనం ఎప్పుడు ఎక్కువ ఏదో చేయాలని, ఏదో చేసే ఉద్దేశం ఏంది, ఎక్కువ గ్రేట్ కావాలని. గ్రేట్ కావడం ఏంటంటే నా దగ్గర ఉన్న వస్తువులా, డబ్బులా, సంపదనా, కీర్తి ప్రదర్శన, జ్ఞానమా ఎక్కువ ఉండాలి, నాకే ఉండాలి. ఇక లోభం శురు అవుతుంది. కాబట్టి కామ్య కర్మల కొరకు తీవ్రంగా ఎప్పుడు ప్రయత్నం చేస్తూనే ఉంటాం. అదుపు లేని కోరికలు, కాబట్టి అత్యాశ, ఇవన్నీ వైపు వెళ్తాం. జీవనంలో మనకు తృప్తి ఉండదు, మనతో ఉన్న వాళ్ళకి తృప్తి ఉండదు. కాబట్టి ఏం చేస్తున్నామో తెలియకుండా ఉంటాం. ఏది చేసినా ఎంత తినాలో అంతే తింటాం, ఎలా జీవించాలో అదే చేస్తాం. కానీ ఆ ఆశ వల్ల, దురాశ వల్ల, అత్యాశ వల్ల అసలు ఉన్నదాన్ని కూడా మనం ఏది తృప్తి పొందలేం. భగవంతుని విషయం తర్వాత విషయం. ఈ కామన్ లైఫ్ లో కూడా మనం ఏది అనుభవించలేకుండా ఉంటాం. కాబట్టి అది గుర్తెరగాలి, మనం ఏ ఏ సందర్భాల్లో ఎట్లా వ్యవహరిస్తూ ఉన్నామన్నది. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ్ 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 హరే కృష్ణ హరే కృష్ణ. ఎస్ మాతాజీ. ఒకవేళ తమో గుణమే కనుక వృద్ధి చెందిందనుకో, అంధకారం అంటే ఏం చేస్తున్నామో ఆలోచన చేయం, ఇతరులకు ఇబ్బంది కలుగుతుందో ఆలోచన చేయం, మనకి ఇబ్బంది కలుగుతుందా, ఏదైనా కానీ పని జరగని జరగకపోని నాకేంటన్నట్టుగా సోమరితనము, బుద్ధిహీనత, భ్రాంతి ఉన్నది ఒకటైతే ఒకటి మనం అండర్స్టాండ్ చేసుకోవడం అంత రాంగ్లో. సో ఏం జరిగినా నష్టం లేనట్టుగా, సో మనకు బాధ్యత లేనట్టుగా వ్యవహరిస్తూ ఉంటాం తమో గుణంలో. కాబట్టి బాధ్యత రాహిత్యంగా ఉండకూడదు. అత్యాశ, దురాశ లాంటి వాటికి వెళ్లకుండా ఉండగలగటం, మనల్ని మనం కంట్రోల్ చేసుకోవటం. మన లెవెల్ ఏంటి, కెపాసిటీ ఏంటి, నాలెడ్జ్ ఏంటి, నీకు ఎన్నైనా ఉండని మనల్ని మించిన వాళ్ళు అనేక మంది ఉంటారు. భగవంతుడి సంగతి తర్వాత, ప్రపంచంలోనే మన తోటి వాళ్ళలో మనం నాలెడ్జ్ తీసుకోండి, మనకంటే ఎక్కువ వాళ్ళు లక్షల మంది ఉంటారు. డబ్బులు తీసుకోండి ఉంటారు, హోదా తీసుకోండి ఉంటారు, కీర్తి ప్రదర్శనలు తీసుకోండి, సంపదలు తీసుకోండి, వాట్ ఎవర్ ఇట్ మే బి. కానీ మనకు ఒక విషయంలో ఇంకా గొప్ప అనగానే మనల్ని మళ్ళీ గొప్పగా ఊహించుకుంటాం మనం. అట్లా ఏ కంపేర్ చేసినా మనము అతి తక్కువే. కాబట్టి ఆ గుర్తు మనకి ఉండాలి. హరే కృష్ణ. రజోతమో గుణాన్ని వదిలేయాలి. హరే కృష్ణ మాతాజీ. హరే కృష్ణ హరే కృష్ణ. ఎస్ మాతాజీ, అయిపోయింది అది. తమో గుణాన్ని కూడా ప్రధాన లక్షణాన్ని, సోమరితనం, నిర్లక్ష్యాన్ని వదిలేయాలి. ఎస్, నెక్స్ట్. హరే కృష్ణ హరే కృష్ణ కృష్ణ కృష్ణ. కాబట్టి అది సత్వగుణం ఉందనుకోండి, కనీసం మన కుటుంబ విషయాలు మన ఫ్యామిలీతో మనం ఉంటాం. సో మనం ఏం పని చేయాలో మన రెస్పాన్సిబుల్గా ఉంటాం, టైంకి వెళ్తాం, పని చక్కగా చేస్తాం. కాబట్టి దాంట్లో మళ్ళీ ఇన్వాల్వ్ చేయాలి. చేయకపోతే మళ్ళీ దీంట్లోనే, అంటే తప్ప అనేది కాదు. సో ప్రతిసారి మనకు అనుకూలంగా ఉండదు. ఎన్ని ఎన్ని గంటలు, ఎన్ని రోజుల పాటు ఇలా ఉండగలుగుతాం? లేము. భగవంతుడి యొక్క ఈ అవకాశాన్ని కనెక్ట్ చేస్తూ వెళ్తే అది దాంట్లో ఏ సందర్భమైనా తట్టుకోగలుగుతాం మనం. హరే కృష్ణ. ఒకవేళ రజోగుణమే గనక డామినేటింగ్ ఉందనుకోండి, ఎట్లా ఉంటది? హరే కృష్ణ మాతాజీ. శ్రీకృష్ణ గోవింద హరే మురారి, హే నాథ్ నారాయణ మాతాజీ. హరే కృష్ణ మాతాజీ. సోలోభము, కామ్యకర్మము, తీవ్రమైన ప్రయత్నాలు చేస్తుంటాం. మనకు మనమే కంట్రోల్ చేసుకోలేని స్థితిలో, అణుచుకోలేని కోరికలు, తీవ్ర ప్యాషన్, అనవసరమైన ప్యాషన్. అది సాధించడానికి కృషి చేయటం వేరు. సో ఎందుకు చేస్తున్నామో తెలియదు. అన్హెల్దీ కాంపిటీషన్ లో మనం ఉంటాం, అన్హెల్దీ కంపారిజన్, ఎవరితోనో కంపేర్ చేసుకుంటాం, ఏదో చేయాలని తాపత్రయంలో ఉంటాం. అదంతా రజోగుణం ఆధిపత్యంలో అట్లా జరుగుతుంది. హరే కృష్ణ. ఎస్ మాతాజీ, స్పీడ్ గా వెళ్ళండి. హరే కృష్ణ హరే. కాబట్టి ఇంకా తినడం, కూర్చోవడం, పండడం, తుంకోవటం, ఇంకా ఉన్నంత ఆస్తులు, అంధకారం, సోమర్థనం, బుద్ధిహీనత, భ్రాంతి, తమో గుణం ఆధిపత్యం ఉన్నప్పుడు అట్లాగే వ్యవహరిస్తాం. హరే కృష్ణ. యదా సత్వేపవృద్ధేతు ప్రళయం యాతి దేహభృత్ తదోత్తమ విధాం లుకాన్ అమలాన్ ప్రతిపద్యతే. సత్వగుణ ప్రధానంగా ఉండి మరణించడానికి, అలా జీవనం అంతా సత్వగుణంగా ఉంది, మరణించాడు. అప్పుడు జ్ఞానులు ఉండే పవిత్ర లోకాలకి, కాబట్టి రజస్సు తమస్సు లేని స్వర్గలోకాలకి వెళ్తారు. సో పుణ్యలోకాలకి వెళ్తారు. అక్కడ చక్కగా జీవించే అవకాశం ఉంటది. కానీ శుద్ధ సత్వం కాకుండా భగవంతుడు లేని సత్వగుణంతోనే ఉన్నామనుకోండి మనం, మళ్ళీ అది కూడా చాలా రోజులు ఉన్న తర్వాత మళ్ళీ జన్మ ఎత్తవలసి వస్తుంది. కాబట్టి భగవంతుడితో ఉన్న సత్వగుణమే పెంపొందించుకోవాలి. హరే కృష్ణ.
హరే కృష్ణ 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 హరే. రజసి ప్రళయం గత్వా కర్మసంగిషు జాయతే తదా ప్రలీనస్తమసి మూఢయోనిషు జాయతే. రజోగుణంగానే ఉంటూ అలాగే జీవించాడు ఎక్కువసార్లు, అందరిని డామినేట్ చేసుకుంటూనే. ఖచ్చితంగా ఒకరోజు విడవలసిందే బాడీని. అప్పుడు ఎట్లా ఉంటాడు? తమోగుణ ప్రవంతం మరణించినప్పుడు జంతువుల్లో వెళ్ళిపోతాడు. దీంతో ఉంటే ప్రేరణ పొందే వాళ్ళు అంటే ఏంటిదంటే మళ్ళీ ఈ భూలోకంలోనే ఏ రకమైన ఆలోచన, డబ్బులు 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 ఆలోచన ఉంటే డబ్బుల సమస్య అంటే డబ్బులు కోడీశ్వరుడు అని కాదు. సో ఏటీఎం దగ్గర సెక్యూరిటీ అయిపోవచ్చు, డబ్బులు ముద్రించే దాని దగ్గర పనివాడు అయిపోతుంది, డబ్బులే చూస్తుంటాడు ఇప్పుడు, ఇంకేముండదు ఇంకా. సో మనం ఆలోచన వేరు, అది జరిగేది వేరుగా ఉంది. ఎప్పుడు ఇంకా డామినేటింగ్ చేసి తింటూ ఉన్నారనుకోండి, అలాంటిది లభిస్తుంది. ఇక్కడ అలాంటి జీవిలోకి వెళ్ళిపోతాం. ఇతరులు మనల్ని వ్యతిరేకించేలా, అసహించుకునేలా జీవనం తయారవుతుంది. నెక్స్ట్ అదే తమోగుణ ప్రధానంతో ఉండి ప్రభావంతో ఎప్పుడు నిద్రమత్తులోనే ఉన్నట్టుగా ఉండి చూస్తే జీవ జంతు జాతుల్లోకి వెళ్ళిపోతారు. ఖచ్చితంగా నరకాలకు కూడా వెళ్తారు. తీవ్రంగా ఆ నిద్రమత్తులు అన్ని తప్పులే చేస్తూ, పొరపాట్లు చేస్తూ, పాపాల భీతిలోకి వెళ్ళిపోతే నరకంలో కూడా వెళ్ళిపోతారు. హరే కృష్ణ. కాబట్టి తెలిసి జాగ్రత్తగా ఉండాలి. ఏమవుతుంది ఇది తెలుసుకున్నా కానీ ఇష్టం వచ్చినట్టు వివరిస్తారంటే ఖచ్చితంగా అది తెలుసుకునే జాగ్రత్త పడతారని భగవంతుడు తెలియజేస్తున్నారు. హరే కృష్ణ. కర్మణః సత్కృతస్యాహు సాత్వికం నిర్మలం ఫలం రజస్సు ఫలం దుఃఖం అజ్ఞానం తమసః ఫలం. సత్వగుణంలో చేసిన కార్యాల ఫలములు పవిత్రమైన ఫలితాలను ఇస్తాయి. ఖచ్చితంగా అంతే కదా. తర్వాతనే కాదు కూడా మంచితనంతో ఒకటికి మంచి కావాలని చేస్తే అప్పుడప్పుడు ఇమ్మీడియట్ గా నీకేం లేకపోయినా లాంగ్ టర్మ్ లో అందరూ నీకు మంచిగానే ఉంటారు. ఆ సుఖము శాంతి అన్ని లభిస్తాయి. అదే రజోగుణంలో ఉన్న చేసే పనులు దుఃఖాన్ని కలిగజేస్తాయి. ఎందుకంటే నువ్వు డామినేటింగ్ చేస్తావు కాబట్టి ఖచ్చితంగా ఇతరులకు డిస్టర్బ్ చేస్తావు, నువ్వు డిస్టర్బ్ అవుతావు, ఫ్యామిలీ డిస్టర్బ్, సొసైటీ డిస్టర్బ్, కాబట్టి అది దుఃఖాన్ని కలిగజేస్తుంది. ఎందుకంటే ఇది అయింది అనకుందే ఇంకా 4 పనులు పెట్టుకుంటాం, ఎక్కడ స్థిరత్వం ఉండదు. తమోగుణంలో చేసే పనులు చీకటిని కలిగజేస్తాయి. సో మనం ఒక దారి లేని స్థితికి వెళ్తాం. ఎక్కడికి వెళ్తాం, ఏం చేయాలి, దారి మూసుకుపోయినట్టుగా అవుతుంది. సో ఎవరు మనకు హెల్ప్ చేయకపోవచ్చు తద్వారా. సో మన హెల్ప్ ఎవరు తీసుకోరు, మనం నమ్మరు, విశ్వసించరు. అలాంటి జీవనం తయారు. హరే కృష్ణ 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 హరే హరే, హరే రామ రామ రామ. సత్వాత్ సంజాయతే జ్ఞానం రజసలోభ ఏవ చ ప్రమాదమోహో తమసో భవతో జ్ఞానమేవ చ. సత్వగుణముచే నిజమైన జ్ఞానము, రజోగుణంచే దురాశ, తమోగుణంతే నిర్లక్ష్యము, మోహము వృద్ధి చెందుతాయి. అంతే కదా. సో ఎప్పుడైతే తమో గుణంలో ఉన్నామో, చీకటిలో ఉన్నామో, పాపాలే చేస్తామో, తప్పుడు దారిలోనే భ్రాంతిలో ఉంటాం. నిజమేంటో అర్థం చేసుకో. రజోగుణంలో ఉంటే ఎప్పుడు సో దురాశ, హైపర్ యాక్టివ్ అండ్ అత్యాశ, రాంగ్ దీంట్లో ఉంటాం. మనం ఏ రకంగా అయినా సరే డబ్బు సంపాదించాలి, ఇంకా తప్పు చేసాం కూడా అప్పుడప్పుడు తెలియకుండా చేస్తూ ఉంటాం. పొరపాట్లు, పాపాలు ఇప్పుడు కూడా జరుగుతాయి. ఒకటి సత్వగుణంలో ఉన్నప్పుడే నిజమేంటో నిలకడగా తెలుసుకొని మిగతా వాళ్ళకి ఇబ్బంది లేకుండా, మనకి ఇబ్బంది లేకుండా ముందుకు వెళ్తాము. ఆ నిజమైన జ్ఞానాన్ని అలా మనము పెంపొందించుకుంటూ ఈ సకల సృష్టి భగవంతుడిదన్న విషయం మర్చిపోకుండా కనెక్ట్ అవుతూ వెళ్ళాలి. హరే కృష్ణ. శ్రీకృష్ణ గోవింద హరే మురారి హే నాథ్ నారాయణ వాసుదేవ. ఎస్ మాతాజీ. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఊర్ధ్వం గచ్చంతి సత్వస్థా మధ్యే తిష్టంతి రాజసా జగన్యగుణ వృత్తిస్థా అధో గచ్చంతి తామసా. సత్వగుణంలో స్థితమై ఉంటే ఊర్ధ్వలోకాలకి వెళ్తారు, స్వర్గలోకాలకి, అత్యున్నత లోకాలకి వెళ్తారు. రజోగుణంలో స్థితమై ఉంటే మధ్యలోకలి, భూలోకంలో ఈ సంబంధించిన లోకాల్లో మంచిగా పుడతామని కాదు, ఇక్కడ అనేక జీవజాలు 84 లక్షల్లో ఏదైనా వెళ్ళవచ్చు. తమోగుణంలో స్థితమైతే అధోగతి, నరకాల పాలు, రాక్షసుల లోకాల పాలు అవుతాము. కాబట్టి చాలా జాగ్రత్తగా ఉండాలి. అదే శుద్ధ సత్వంలో ఉంటే ఈ భౌతిక ప్రపంచాన్ని దాటి వైకుంఠ లోకాలకి, భగవంతుని ప్రాప్తి వైపు వెళ్తాం. హరే కృష్ణ హరే కృష్ణ. కాబట్టి ఇక్కడ భగవంతుడి రాజ్యం గురించి మనకు అవగాహన కల్పించుకోవాలంటే ఈ జగత్తు గురించి కొంచెం చూద్దాం. హరే కృష్ణ మాతాజీ. నెక్స్ట్ స్లైడ్.
శ్రీకృష్ణ గోవింద. ఇక్కడ చూడండి, భూలోకం మధ్యలో ఉంది, భూగ్రహం. దానిపైన దివ్య గ్రహాలు ఉంటాం, సత్యలోక, తపోలోక, జ్ఞానలోక, కుమారలోక, స్వర్గలోక, ఇవన్నీ ఉంటాయి. పైన లోకాలు 7 స్వర్గాలు అంటాం కదా. కిందంతా కూడా అతల, వితల, సుతల, తలాతల, మహాతల, సో రసతల, పాతాల. పాతాళం అంటాం కదా, పాతాళం. ఇవన్నీ కింద ఉంటాయి లోకాలు. ఏమంటే మాకు తెలియదు, నీకు తెలియని చాలా ఉంటాయి. మనకేం తెలుసు? ఏమి తెలియదు. ఇంకా దాన్ని మనకు తెలియదంతా కూడా అజ్ఞానం అనుకుంటాం మనం. అదో జ్ఞానం. తెలియకపోతే లేదని కాదు, తెలుసుకోవాల్సిన బాధ్యత ఉంటది. కాబట్టి ఈ లోకంలో మధ్యలో ఉన్న భూలోకంలో ఉన్నాం మనం. కాబట్టి ఇలాంటిది ఒక యూనివర్స్ ఇది. ఇది ఒక ప్రపంచం. సౌరమండలం అనుకుంటామా, ఇంకేమనుకుంటామా మన సైన్స్ భాషలో. ఇలాంటివి అనంత విశ్వాలు ఉన్నాయి. ప్రతి విశ్వానికి బ్రహ్మ, విష్ణు, మహేశ్వరులు ఉంటారు. ప్రతి విశ్వానికి. మన విశ్వానికి చతుర్ముఖ బ్రహ్మ ఉన్నారు. అలా కోట్ల తలతో ఉన్న బ్రహ్మలు ఉండే అతిపెద్ద విశ్వాలు కూడా ఉన్నాయి. చాలా చిన్నది మన ప్రపంచం. సో మన లోకాలకు ఉన్నాయి. ఇలాంటి అనేక భౌతిక ప్రపంచాలు ఉన్నాయి. ఇదంతా మొత్తం విశ్వంలో 1/4. కాబట్టి 3/4 అంతా ఆధ్యాత్మిక లోకాలు ఉంటాయి, వైకుంఠ లోకాలు. దాంట్లో అత్యున్నతమైన లోకము గోలోక బృందావనం, రాధాకృష్ణులు ఉండేది. గోమయం ఉంటది అంతా. చాలా అద్భుతమైనటువంటిది. అందరూ ఎలిజిబుల్ దాన్ని. అయ్యో కొందరే వెళ్తారేమో ఎగ్జామ్లో పాస్ అయితే, అందరిమీ ఎలిజిబుల్. స్త్రీలు, పురుషులు, పిల్లలు, పెద్దలు, ఈ కులం, ఆ మతం, ఈ ప్రాంతం, ఈ జాతి ఏది లేదు. డబ్బులున్న వాళ్ళు, లేని వాళ్ళు, ఉత్తమమైన వాళ్ళు, అది ఏది లేదు. కేవలం భగవత్ తత్వాన్ని గుర్తెరిగి శుద్ధంగా మనం హరే కృష్ణ నామ జపాన్ని చేస్తూ నిరంతరం మనల్ని మనము పవిత్రీకరించుకుంటూ ఉంటే ఆ తమో రజోగుణాలు పటాపంచలవుతాయి. సత్వగుణం శుద్ధ సత్వంగా మార్పు చెందుతుంది. మనం అందరి వాళ్ళ మీద అందరు మన వాళ్ళు అవుతారు. భగవంతుని మతం, గురు ద్వారా మనకు ఆ శక్తిని ఇస్తారు. ఆ దివ్య జ్ఞానం లభిస్తుంది. అప్పుడు ఈ జీవనం అత్యున్నతమైతుంది. తదనంతరం భగవంతం జరుగుతుంది. హరే కృష్ణ హరే కృష్ణ, కృష్ణ కృష్ణ హరే హరే, హరే రామ రామ రామ. ఎస్ మాతాజీ. శ్రీకృష్ణ గోవింద. గుణానేతానతీత్యత్రీ దేహే దేహ సముద్భవాన్ అమృతమశ్నుతే. దేహదారి. దేహదారి అంటే మనమే. దేహంలో ఉన్న ఆత్మస్వరూపులమైన మనమందరము ప్రకృతి త్రిగుణాలను అధిగమించగలిగినప్పుడు, త్రిగుణాలను, సత్వగుణాన్ని కూడా అధిగమించాలి. శుద్ధ సత్వం వైపు వెళ్ళాలి. జన్మ, మరణ, వృద్ధాప్యము, దుఃఖాల నుండి, ఈ అనేక బాధల నుండి విముక్తి పొంది ఈ జన్మలోనే అమరత్వం పొందగలుగుతాడు. కానీ మనకంట కాన్ఫిడెన్స్ ఉండదు. నేనేంటండి, నాకు అమరత్వం ఎందుకు వస్తుంది? ఎస్, భగవంతుడు ఇస్తానంటున్నాడు. మన ఆ భక్తి చేసినప్పుడు ఎన్నో పాపాలు తెలిసి చేసి ఉండొచ్చు, ఏదైనా కానీ. సో ఆ శుద్ధత్వం వచ్చినప్పుడు అన్ని వెళ్ళిపోతాయి. మనం ఇంత కనుక్కున్నప్పుడు ఒక గుహలో కోట్ల సంవత్సరాల నుంచి చీకటి ఉండని కాక సూర్యరశ్మి లేదు. ఒక్కసారి మీరు దీపం అగ్గిపుల్ల వెలిగించారా, చీకటి అనంత కాలం నుంచి చీకటి మాయమైపోతుంది. అట్లా ఎన్నో జన్మలుగా తపస్సులో మనం ప్రాబ్లం చేసి ఉండొచ్చు, పొరపాట్లు జరిగి ఉండొచ్చు, పాపాలు ఉండి ఉండవచ్చును. ఒక్కసారి కృష్ణత్వాన్ని మనం ఆ విశ్వాసంతో మేల్కొల్పగలిగితే, ఆ భావం మనలో కలిగినప్పుడు, భక్తి ప్రపత్తి కలిగినప్పుడు ఖచ్చితంగా భగవంతుడు మనకు అమరత్వాన్ని ప్రదర్శిస్తాడు, ఇస్తాడు. పొరపాటున కొంత మిస్ అయినా తిరిగి మళ్ళీ అదే శక్తి వచ్చేటట్టు జన్మించి ఆ నాలెడ్జ్ పెంపొందించి మనల్ని ముందుకు తీస్తాడు. ఆ జ్ఞానాన్ని మనం పెంపొందించుకుందాం. సో అద్భుతంగా మనకి ఇస్కాన్ మ్యాంగ్లూర్ నుంచి ప్రోగ్రాం కొనసాగుతోంది. దీన్ని మనం అలాగే మనసులోకి తీసుకొని అన్వయించుకొని కలుపుకొని ఎప్పటికప్పుడు అన్వయించుకుంటూ తమో రజో గుణాలు వదిలి సత్వగుణాన్ని పెంపొందించుకుంటూ దాన్ని శుద్ధసత్వంగా భగవత్ ప్రీత్యర్థంగా కృష్ణ నామ జపాన్ని నిరంతరం చేస్తే అత్యద్భుతంగా మారుతాం. హరే కృష్ణ. అందరి ధన్యవాదాలు. హరే కృష్ణ. వింటూ ఉన్నారు మీరు, విని వదిలేయకండి దయచేసి, గట్టిగా పట్టుకోండి. అర్జున ఉవాచ క్లైర్లింగై త్రీన్ గుణానేతాన్ అతీతో భవతి ప్రభో కిమాచారః కథం చైతాన్ త్రీన్ గుణానతి వర్తతే. ప్రభు, ప్రకృతి త్రిగుణాలకు అతీతంగా అయిన వాళ్ళ లక్షణాలు మరి ఈ విధంగా ఉంటాయి. అతడు ఏ విధంగా ప్రవర్తిస్తాడు? త్రిగుణముల బంధనానికి అతీతంగా ఎలా అవుతాడు? రజోతుమా డేంజరసే, సత్వగుణంలో కూడా మనల్ని బంధిస్తుంది. ఇది నాది నీది కాదు అనే భావన మనల్ని కలగొచ్చు స్వార్థంగా. ఇప్పుడు ఇదే నాది, నేను కరెక్ట్, నేనే గొప్ప అనేటువంటి అహంకారం దారి తీయచ్చు. అదే శుద్ధ సత్వము, త్రిగుణాతీతం అంటాం దాన్ని. అది ఎట్లా ఉంటుందని మళ్ళీ అడుగుతున్నారు. హరే కృష్ణ.
హరే కృష్ణ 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 హరే హరే, హరే రామ్ రామ్ రామ్. కాబట్టి ఆ గుణాలు మనలో ఉన్నవి అనేది గమనించుకోగలగాలి. మనం గమనించుకున్నప్పుడు ఆయా సందర్భాల్లో కంట్రోల్ చేసుకోలేకున్నా తర్వాత విశ్లేషణ చేస్తే తెలిసిపోతుంది. మళ్ళీ వ్యవహారం వచ్చినప్పుడు అట్లా మనల్ని మనం సమన్వయం చేసుకోవాలి. ఎస్ మాతాజీ, హరే కృష్ణ. హరే కృష్ణ మాతాజీ. సో భగవంతుడు మరి అడిగిన దానికి కృష్ణ భగవానుడు అర్జును యొక్క కొన్ని ఏమడిగినాడు? గుణాతీతంగా ఉన్నవాడు ఎట్లా కుమారా అర్జున, ప్రకాశము, ఆసక్తి, మోహము కలిగినప్పుడు ద్వేషింపనివాడు, కాబట్టి లేదా అవి లేనప్పుడు కోరుకోనివాడు. ఇది కెపాసిటీ. సో మనం ఏదైనా అనుకూలంగా ఉంది విర్రవీగిపోతాం, ఏదైనా లేదు వెంబెలెత్తిపోతాం, ఇంకా అందరినీ నిందిస్తాం, తల్లిదండ్రులతో, కుటుంబాన్ని, భగవంతుని, గవర్నమెంట్ని. ఎంత అనుకోలేకపోతే రాంగ్ అయిపోతుంది, ఇక ఉంటే రైట్ అవుతుంది. ఇట్లనే ఎప్పుడు ఇదే ఉంటుంది కంట్రోవర్స్. ఇవన్నీ చిన్న చిన్న విషయాలు జరుగుతూనే ఉంటాయి. బురదే ఉంటది ప్రపంచంలో, నువ్వే వికసించాలి. ఇది పదే పదే గుర్తు తెచ్చుకోవాలి మనం. కాబట్టి అలా కలగనప్పుడు ద్వేషింపనివాడు, కలిగినప్పుడు లేనివాడు, కోరుకునేవాడు. భౌతిక గుణాలు ప్రతిచర్యల ద్వారా కలవరపడద్దు. మనం కొన్ని అనుకునే లేవగానే మనం ఇలా అనుకుంటాం, అది ఇంకోలా జరుగుతుంది. కలవరపడద్దు. ఎస్ ఇలా జరిగింది, ఏం చేయాలి ఆలోచన చేసి భగవంతుని ప్రార్థన చేసుకుంటే ఒక పరిష్కారం లభిస్తుంది. లేదా ఇతరులకు దారి చూపుతారు, దాన్ని ఫాలో అవుతూ ఉంటాం, వెళ్తూ ఉంటాం. ఖచ్చితంగా అలాగే ఉంటుంది జీవనం, ఎగుడు దిగుడుగానే ఉంటది ఎప్పుడు. ఇక్కడ అదే జీవనం. జీవనం అంటేనే ఎగుడు దిగుడుగా ఉంటది. అందుకే మనిషి బ్రీతింగ్ చేసేటప్పుడు ఈసీజీనో అది తీస్తే మనం ఎలా ఉంటది, గ్రాఫ్ ఇలా ఇలా ఉంటేనే జీవించున్నట్టు. సైలెన్స్ గా ఉందంటే లేనట్టే కదా. ఏం లేనోడికి ఏది ఉంటుంది, ఏది ఉండదు. ఇంకా జీవనం అలాగే ఉంటుంది. దాన్ని సమన్వయపరచుకోవాలా, కలవరపడద్దు. తటస్థంగా అతీంద్రియంగా ఉండిపోవాడు. ఆత్మయందే స్థితుడై ఉండాలి. ఆనందం బాధని ఒకేలా చూడాలి. ఒక్కొక్కసారి సుఖం లభిస్తుంది, అనుకూలత లభిస్తుంది, అప్పుడప్పుడు లభించదు. దాన్ని ఒకే రకంగా చూడగలగాల. మట్టి ఈ బంగారాన్ని సమాన దృష్టితో చూడగలగాల. సో మట్టి కూడా బంగారమే చూడాల. బంగారం మట్టి లాగా చూడడం అంటే మట్టి బంగారం, మట్టి కూడా మనకి ఇంపార్టెంట్. కాబట్టి మట్టిలో ఉన్నాం కాబట్టి వృక్షాలు జీవిస్తున్నాయి, ఇప్పుడు వస్తే అన్నం తింటాం. బంగారం నుంచి వండదు కదా. కాబట్టి బంగారం గొప్ప అనుకునేలా రాంగ్ వైపు తీసుకెళ్ళాలి. బంగారం నిజానికి కొంత అవసరమే, కానీ బంగారమే జీవనంగా ఉంటే బంగారం లాంటి జీవనం నాశనం అయిపోతుంది. కాబట్టి అలాంటి అవకాశం రావాలి. బంగారమే కాదు జీవనం, రాళ్ళు మట్టి కూడా మనకి ఇంపార్టెంటే అన్న విషయం. ప్రతిదాన్ని సమానత్వంతో చూడగలగాలి. కావాల్సిన అవాంఛనీయమైన వాటికి సమానంగా ఉండేవాడు. ప్రశంసలు, గౌరవం, అగౌరవం సమానం. ఒక నలుగురు పెంచుకోగానే నాకు ఏమి ఇది లేదన్నట్టుగా వ్యవహరిస్తాం. ఒక నలుగురు పట్టించుకోగానే మనల్ని మనం నమ్మి ప్రయత్నం చేస్తూనే ఉండాలా. ఎస్ భగవంతుడు ఏం చేస్తున్నాడు, గొప్ప పోయేది లేదు. అయ్యో నేను ఇంకా చేయాల్సింది ఉంది, చేయాలి, అంతే జీవనం. స్నేహితుడు ఒకేలా చూడగలగాలి. శత్రువులు ఎందుకుంటారని మంచి వాళ్ళకి అంటే మంచి వాళ్ళు కాబట్టి ఉంటారు. నువ్వు అందరికీ అనుకూలంగా మంచుకుంటావు కాబట్టి నచ్చకపో ఉండవచ్చు. ఒక్కొక్క విషయాల్లో భేదాభిప్రాయాలు రావచ్చు, కానీ వ్యక్తి పట్ల మనకు ద్వేషం ఉండదు. ఆయన అభిప్రాయాన్ని విభేదించవచ్చు మనం, కానీ మళ్ళీ పొద్దున్న లేస్తే మళ్ళీ యథావిధిగానే గుడ్ మార్నింగ్ అండి, అవారు అని అడగగలగాల. కాబట్టి అందరితో అలా ఉండగలగడమే మంచిదని భగవంతుడు చేసి చెప్తా ఉన్నాడు. కాబట్టి అన్ని భౌతిక కార్యకలాపాలను త్యజించిన వాడు, పనికి మాలిన విషయాలన్నీ లేనివన్నీ కల్పించుకొని మనకే విపరీతం ఉంటదంటే ఇంకా అన్నిట్లలో మనం ఉంటాం. పనికి మాలిన ఎంత అవసరమో అంతవరకే మన అవధిలో, మన హద్దుల్లో ఉండగలగాలి. అలా ప్రకృతి గుణాలను అధిగమించిన వాడు అలా ఉంటాడు. అలా స్టార్ట్ అవుతుంది జీవనం అని కృష్ణుడు తెలియజేస్తూ ఉన్నారు. హరే కృష్ణ, హరే కృష్ణ కృష్ణ హరే రామ, హరే రామ. మారగలగాలి, లక్షణాలను పెంపొందించుకోవాలి, సమన్వయపరచుకోవటం. హరే కృష్ణ, హరే కృష్ణ, కృష్ణ కృష్ణ హరే హరే రామ, హరే రామ, రామ రామ. కాబట్టి త్రిగుణాలను అధిగమించిన వ్యక్తి సమతాస్థితిలో ఉండటం, తటస్థంగా ఉండటం, ఉద్వేగాలకు ఉదాసీనంగా ఉండటం, అంటే ఎమోషనల్ గా కాకపోవడం, అయ్యో అని ఏడటం ఇలా ఉండదు, కంట్రోల్ చేసుకో. సో పరిపన లేకుండా, అసూయ లేకుండా ఉండటం,
ఎక్కువ ఇది ఎక్సైట్మెంట్. దాని ఉద్దేశం ఏంటంటే సో ఓవర్ ఇదిగా ఉండటం, అందుకు కామన్ గా ప్రతి సందర్భానికి తగ్గట్టుగా ఉండటం, సో అందరూ సమమన్నట్టుగా చూడగలగటం ప్రతి సందర్భాన్ని, అలా ఉండగలగడం. అసూయ అనేది చాలా ఇంపార్టెంట్ మనకి. కొంచెం గొప్పగా కానీ మనకు తెలియకుండా అనసూయ లభిస్తుంది. సో మనం చేయాల్సింది ఇంకొకటి చేశాడంటే మనకు దగ్గర వాడైనా సరే మనకు తెలియకుండా బయట ప్రదర్శించకుండా లోపల కలుగుతుంది. ఆ అసూయ లేకుండా ఉండగలగడం చాలా ఇంపార్టెంట్. అర్జునాన్ని చాలా చోట్ల భగవంతుడు అదే వర్ణించు. అసూయ లేనివాడు అర్జునానికి నేను నాలెడ్జ్ మీకు చెప్తున్నాను. అంటే అర్జునుడు చాలా గొప్పవాడు, సవ్యసాచి. అయినా కృష్ణుడు దేవాది దేవుడు అని ఆయనకు తెలుసు. కృష్ణుడి దగ్గర ఎలా ఉండాలో అలాగే ఉన్నాడు ఆయన. మనం అలా ఉండగలగాలి. కానీ మనం చేయాల్సిన పని ఇంకొకటి చేసినా, మనం గొప్పతనాన్ని ఇంకొకటి గొప్పతనం చేసుకుంటే మనకంటే ముందు ఓర్చుకోలేని స్థితి ఉంటుంది మనకి తెలియకుండానే. ఇవన్నీ వదిలేయగలిగా ఉండడము త్రిగుణాలను అధిగమించిన వ్యక్తి అని చెప్తా ఉన్నారు. హరే కృష్ణ హరే కృష్ణ కృష్ణ కృష్ణ. కాబట్టి అన్ని పరిస్థితుల్లో ప్రశంస, నింద, గౌరవ అగౌరవం, ఆనందం, దుఃఖం, వాంఛనీయం అవాంఛనీయం అనుకోకుండా, అనుకుని ఏది ఉన్నా సమత్వంగా ఉండాలి. ప్రతి ఒక్కరితో ప్రతి దాంట్లో కూడా సమానంగా మట్టి రాయి ఉన్నాయి, వస్తువులు వస్తాయి, కొన్ని రావు, కొన్ని కలుగవు. ప్రతి దాని పట్ల సమదృష్టి ఉండగలగాలి. మిత్రులు శత్రువుల పట్ల ఒక్కోసారి మనం కామన్ ఏరియాలో ఉంటాం, మనకంటే చాలా దీన స్థితిలో ఉన్న వాళ్ళు, ఒకసారి మనకంటే చాలా గొప్ప వాళ్ళతో ఉండాలి ఆర్థికంగా కానీ సోషల్ స్టేటస్ కానీ. అక్కడ మనం బెంబేలెత్తిపోవద్దు అట్లా అని చెప్పి డామినేట్ చేయదు. ఇక్కడికి వెళ్తే ఇట్లా అయ్యో అని ఇది చేసుకోకూడదు, అది చేసుకోగలగాలి. అంటే ఆ సమతా స్థితి అంటాం దాన్ని. సమానంగా వ్యవహరించగలిగే కెపాసిటీ. ఎప్పుడు విచిత్రంగా వ్యవహరించడం అంటే ఎలాగా విచిత్రం వ్యవహరించమంటే ఓవర్ ఎక్సైట్ అవుతాం. ఎప్పుడు ఏడుస్తామో, ఎప్పుడు నవ్వుతామో, ఎట్లా చేస్తామో. సో మంచిగా ఉన్నప్పుడే అయ్యో ఏమో అవుతుంది, మనం అలా మన కంట్రోల్ ఉండకుండా ఉంటారు. అలా ఉండకుండా ఉండగలగడం గొప్ప వాళ్ళు అధిగమించిన వ్యక్తి యొక్క లక్షణం. కృష్ణ శరణాగతి పొందడం, ఆధ్యాత్మిక అభ్యాసాల్లో ఉంటూ, సో మంచి జరిగిన భగవంతుడికే, చెడు జరిగితే అయ్యో నేను ఇంకా చేయవలసింది ఉంది తెలియకుండా జరిగిందని రియలైజ్ కావటం, భగవంతుడి శక్తి ద్వారా మనం ముందుకెళ్తున్నాం అన్నటువంటి విశ్వాసంతో ఉండటం, పదే పదే కృష్ణనామ స్మరణ చేయడం, ఇవన్నీ ఆ త్రిగుణాతీతాల్లో ఉన్నటువంటి మనిషి, త్రిగుణాలకి అతీత ఉన్న వ్యక్తి యొక్క లక్షణాలు అధిగమించిన వ్యక్తి. హరే కృష్ణ హరే కృష్ణ కృష్ణ కృష్ణ. మాం చ యో వ్యభిచారేణ భక్తి యోగేన సేవతే సగుణాన్ సమతీత్యైతాన్ బ్రహ్మభూయాయ కల్పతే. అన్ని పరిస్థితులలోనూ నిశ్చలమైన పూర్తి భక్తియుక్త సేవలో నిమగ్నమై ఉండువాడు వెంటనే భౌతిక ప్రకృతి యొక్క గుణాలను అధిగమించి బ్రహ్మస్థితికి వస్తాడు. కాబట్టి బ్రహ్మ ఎందుకు గొప్పవాడంటే ఆ సమతాస్థితి ఉంటది. ఇంత విశ్వాన్ని సృష్టి చేసిన నిమిత్తం కృష్ణ చెప్పాడు, విష్ణువు ద్వారా వచ్చిన శక్తి నేను చేశాను, ఆదాయం ఉందంటాడు. అనంతమైన జ్ఞానం ఉంటుంది ఆయన. ఇక్కడ అందరికీ మనం ఆది ఆయన, ఆది బ్రహ్మ అయిన ఆ స్థితి మనం చేరుకోవాలంటే ఏం చేయాలా? ఆ నిశ్చలత భక్తి ఉండాలా, భగవంతుడి మీద ఆ విశ్వాసం కలగాలి మనకి. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ్ రామ్ రామ్. ఆ స్థితికి చేరుకుందాం అందరం. గుణాలకు అతీతంగా శుద్ధ సత్వ గుణాన్ని ఇవ్వాలంటే కూడా చేయవలసింది హరే కృష్ణ మహామంత్రమే. బ్రహ్మణో హి ప్రతిష్టాహం అమృతస్య వ్యయస్య చ శాశ్వతస్య చ ధర్మస్య సుఖస్యైకాంతికస్య చ. అమరము మరణం లేని స్థితి, అత్యున్నత స్థితి, సదా జీవించగలిగే స్థితి, నశించని స్థితి, శాశ్వతమైన పరమానందమైన సహజ స్థితి అయిన నిరాకార బ్రహ్మానికి కూడా భగవంతుడే ఆధారం. కాబట్టి అక్కడి వరకే ఆగిపోతారు. ఇప్పుడు చాలా ఇతర మతస్థులు చెప్పేది ఇదే, భగవంతుడి రూపం లేదు, వెలుతురు దగ్గర ఆగిపోతారు. ఆ వెలుతురు భగవంతుడి నుంచి వస్తుందన్న విషయం మనం గుర్తిస్తాం. ఇంకా అక్కడికి ఇంకా అతీతంకు వెళ్తాం మనం. కాబట్టి ఆ స్థితి మనకు కలగాల. నిరాకారవాదులంతా ఇక్కడికి ఆ శక్తి కాంతి పుంజం ఇక్కడికి వెళ్తారు. అది ఎక్కడి నుంచి వచ్చేది కాంతి? రూమ్ అంతా లైట్ గా ఉందంటే లైట్ కి ఎక్కడో ఒకట మూల కారణం ఉంటుంది. ట్యూబా, లైటా, ఫ్లడ్ లైటా, ఏదో ఒకటి ఉంటుంది, హాలోజనా, దీపమా, అలా సోర్స్ ఇస్ గాడ్. అది గుర్తిరగాలి మనం. కాబట్టి అన్నిటికీ మూల భగవంతుడే అని గుర్తెలిగి ప్రతి కర్మ చేస్తూ ఉంటే ఆ గుణాల నుంచి అతీతంగా మారగలుగుతాం. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ్ రామ్ రామ్. కాబట్టి కామన్ మ్యాన్ నాకు ఇదంతా అవుతుందా అంటే కామన్ మ్యాన్ కి అవుతుంది,
కుచేలుని భగవంతుడు ఎట్లా దగ్గరికి తీసుకుంటూ మనందరినీ తీసుకుంటారు. అందుకే మనలో ఉన్నారు, దూరంగా లేరు, చాలా అతి వ్యాప్తమై ఉన్నారు. మనమే గుర్తెరగాలి, ఆయన కాదు. భగవంతుడు ఆల్వేస్ నెట్వర్క్ లో ఉన్నారు. మన మొబైలే మనం సెట్ చేసుకోవాలి. సిమ్ కరెక్ట్ గా ఉందా, ఛార్జ్ ఉందా, రీఛార్జ్ ఉందా, ఇది చెక్ చేసుకోవాలి. బ్యాటరీ సరిగా ఉందా, ఒకటి ఫోన్ స్విచ్ ఆన్ లో ఉందా. ఇన్ని ప్రాబ్లమ్స్ ఉండి నెట్వర్క్ లేదనడానికి ఏం లేదు. భగవంతుడు నెట్వర్క్ పూర్తిగా ఉంది, నీలోనే ఉంది టవర్. కాబట్టి దానికి మనం కనెక్ట్ కావడమే, మనం ట్యూన్ కావడమే మిగిలి ఉంటుంది. దానికి ఏకైక పరిష్కారం హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే దివ్య మహామంత్రాన్ని స్మరించడం, జపించడమే మరి బాధ్యత. అయితే ఎంపికల ద్వారా శరీరంలో ఉండగానే తదుపరి భగవంతుడి జీవితానికి సిద్ధం కాకపోతే ఎటో వెళ్ళిపోతాం. కాబట్టి మనం వ్యవసాయం చేసేటప్పుడు పంటలు పండించడానికి పంటని మనం నారు సాగు చేసి సిస్టమేటిక్గా పెంచాలి. అదే గడ్డి పెరగడానికి ఏం చేయాల్సిన అవసరం లేదు. 4 నెలలు మనం వదిలేసే గడ్డి అదే పెరుగుతుంది. అట్లా జీవనం ఎటో వెళ్ళాలి, ఏదో అవుతుంది, తర్వాత ఏమవుతుంది నాకేంటంటే అది జరుగుతూనే ఉంది. కానీ ఉత్తమంగా వెళ్ళాలంటే ఒక సక్రమ మార్గంలో వ్యవసాయ క్షేత్రంలో ఎట్లా సిస్టమేటిక్గా చేస్తామో మన జీవనాన్ని కూడా మనల్ని మనం పెంపొందించుకుంటూ గుణాలని చేసుకుంటూ తమో రజో గుణాలను వదులుతూ సత్వగుణం ద్వారా శుద్ధ సత్వం వెళ్ళి ఇదంతా ఏంటంటే ఏం లే, కృష్ణనామ జపం చేస్తూ కృష్ణునికి కనెక్ట్ అవుతూ ప్రతి కర్మను చేయటమే తీసుకెళ్తుంది. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే. ఎస్, కాబట్టి మన బాధలకు మరణం ఒక్కటే మార్గం కాదు, మన వైకుంఠధామం చేరుకోవడానికి సరైన మార్గం ఏంటి? కృష్ణ ప్రాప్తి, కృష్ణ భక్తి మార్గం. కేవలం ఏకైక మార్గం, అత్యున్నత మార్గం, అతి సింపుల్ అయిన మార్గం. హరే శ్రీకృష్ణ గోవింద హరే మురారి హే నాథ నారాయణ. కాబట్టి గుణాలని మనల్ని కట్టి పడేస్తాయి, కృష్ణుడు మనకి విముక్తి ప్రసాదిస్తాడు. ఇక్కడ కృష్ణ ప్రాప్తి జరగాలంటే త్రిగుణాతీతం కావాలా, తమో రజో గుణాలని వల్ల సత్వగుణాన్ని శుద్ధ సత్వంగా మార్చుకోవాలా. దాట్స్ ఇట్. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే. దివ్య మహామంత్రాన్ని నిరంతరం స్మరిద్దాం, జపిద్దాం. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. అబ్దుల్లా కృష్ణ హరే హరే. హరే కృష్ణ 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 హరే. ప్రభుజీ మీ స్పీచ్ మధ్య మధ్యలో కట్ అవుతుంది ప్రభుజీ. అవునా? ప్రతి క్లాస్ లోనూ కట్ అవుతుంది ఈ మధ్య, ఈ క్లాస్ లో నెట్వర్క్ ఏమో. హరే కృష్ణ లైవ్ ఆఫ్ చేయండి.